प्रति कार्यक्रम सर आड़ी आड़वा पिंजी इतंत पिंजी रही इपू मन वंटरी आड़ इन इतना प्रती कार्यक्रम आज चे प्रति कार्यक्रम आटोल की इच्छेदी आड़पड़ी की इच्छेदी इप्ड रईत भरोसा मत प्रति अंदर अंत वर्कर् ब्रह्मांड वाली पनचे ये कार्यक्रम बरता अत तिग ले अत मी रू इंको इंको पदे अत वाली को ब्रह्मांडी एवं रूपये दूर इच्छे डबुल इच्छे वाले पनना सर स्वयं पी सचारा पन चेपर एला बाध्यता ब्रह्मांड बाध्यता पैसा चपेला का अत अत का अत दोसको तिन्दी वीन बैठी मत तेस जनाभा ये पनी का मुझे एंतार इक जन्मभूमि कमीटी ने बैठी एंतार ये पनी का इल कावला पिंजन कावाल एंतारे इधी का अलादेव डबू अड़गे ना डैरक्ट धैर्य ने सर धैर्य रत्को अथारी ने ट्रोलको धैर्य प्रति प्रश्न इंटे सर आर गंटे लेपर पक्ला पड़को लेपर जगन सर परपाल बहुत मन कुमार राजा गार परपाल मन कुमार राजा गार परपाल जगन गार जगन गरीपाल नूरे बहुत कुमार राजा गार आयुड़ परपाल ओएस जगन मोहन रेड्डी गार संक्षेम पथका संक्षेम पथका बहुत माँ ओएस राजशेखर को इंका 30 संवत्सराल परपाल चेयर अन्नी वाली बनचे कुमार राजा गार परपाल बहुत माँ जगन मोहन रेड्डी गार 30 संवत्सराल सीएम का उ बहुत पथका अम्मी का अभी पथका बहुत वाली वर्क बहुत वाली एनि पल्ले प्रशात वातावरण लेकू कक्ष साधि पालन मंच 150 सीटल मं प्रजु मंजी अंतकानी वलगर की वलगर के वेदी आ पैन मल्ल पचंग चूप प्रपंचा अभी दरिद्र उ जन भयभ्रांत इंटी का जेन्स उठा लेडीस उठरें वाली अंदर उड़र कदा उन्नपू जेन्स जेन्स उंटे प्रॉब्लम ले ओनली जेन्स लेडीस इंटी आगे एक्ना इपू चितूर जी एड वाली वस्तु एक् अमाइल इबंधा एक् चेयटा राष्ट्रमंत जरूर वाली पे बाने रेशन कार्ड इपड़की सर इंका एमो सर अड़ता चता सर वाली वो असल की अम्मी डबू रेषन कार्ड लेमी ले सर एम पट्टा मोन अड़ना सर एवरो क्रतर वाल अड़ना चता वार वाली इप्ड वरक रे सर एटना यदि रेदमा इंड स्थला एमी रहा चंद्रबाबुना मेलमा आईनपड़े फोन चेसेला रेशन कार्ड आधार कार्ड अभी वचनाई वाली मेम पनचेयर ले सर मैंने कागता इपड़को यदि पोल लोन पेकोना ये रे सर मेटा रेदान सर वक्टे रेक पथकम पेटना ये पथकम अंदर की वचना रे अभिमात्र मेल अंतम अभिमान अट अटर ये पार्टी वस्ते आ पार्टी मेलने जनाभा एदो नाकेमो पिंचने पेंचारो एदो इकरांगनी चेतुल बालेनी 3000 इस्तुन्नारु अंत मुंदु 1000 रूपायलु इस्तुन्नारु इप्पुडु अक्करव नाकु परवाला नाकेम मंचिगा उंदी अटोस्ते इटो इटोस्ते अट अंटुन्नारु कोंतमंदि चेड्डगा अंटुन्नारु कोंतमंदि मंचिगा अंटुन्नारु अन्नि विधालु अंटुन्नारु
నాకు మాత్రం పర్వాల వాలంటీర్లు బాగా పనిచేస్తున్నారు వాలంటీర్ పర్వాల ఇంటికి తెచ్చిస్తారా పెన్షన్ నేనే ఒకసారి పోతాం ఒకసారి ఇంటికి తెచ్చిస్తాను పాలన అంటే ఏం లేదాడ మొత్తం అమౌంట్ అంతా వేస్ట్ చేయడం కానీ ఇప్పుడు కాలేజ్ కూడా చాలా జనాల వరకు జాయిన్ అవ్వలేదు వాళ్ళకి ఫీజు అరేంజ్మెంట్ అయ్యలేదు వాళ్ళ ఫీజు అరేంజ్మెంట్ అయిపోతే కాలేజీలు కూడా మెయింటెనెన్స్ లేదు కాబట్టి ఇప్పుడు ఫ్రెషర్స్కి ఎవరు ఓపెన్ చేయరు కదా కాలేజ్ సో వాళ్ళకి టైం వేస్ట్ ఇంట్లో ఉండి సో అది పనిగా ఆన్లైన్ క్లాసులు అని అది ఇదేదో టైం వేస్ట్ చేస్తున్నాం వాళ్ళకి చదివింది ఆన్లైన్ క్లాసులు ఏం అర్థం కాదు ఇంకా యూజ్ లేదు కదా ఉన్న డబ్బులన్నీ ఇట్లా పెట్టలే బదులు స్టూడెంట్స్కి ఇస్తే వాళ్ళకి ఏదో కొద్దిగా ఉంటుంది కదా హోప్ ఏదో ఉంటుంది ఇంట్లో కూర్చొని టైం వేస్ట్ చేసేది ఈ పబ్జి అనేవి వాడుకుంటూ ఉంటారు అదేదో కాలేజ్ ఓపెన్ చేసుకుంటే వాళ్ళకి వెళ్ళి కాలేజ్ చదువుకుంటారు ఇప్పుడు ఆల్రెడీ చాలా వరకు ఓపెన్ అయిపోయినాయి కరోనా ప్రికాషన్స్ తీసుకొని క్లాసులు జరుగుతున్నాయి ఇప్పుడు ఆన్లైన్ క్లాసులు మొన్న ఎగ్జామ్స్ రాశాను మా ఫ్రెండ్స్ మా తమ్ముడు రాశాడు ఏముంది ఆన్లైన్ 4 నెలలు ఆన్లైన్ క్లాసులు చదివి వెళ్ళి సిమ్ రాయమంటే ఏం రాస్తారు ఏం రాయరు సో అది యూజ్ ఏముందని మా వీళ్ళు ఎందుకు గెలిపించారో తెలియదు మొత్తానికి గెలిపించారు ఏదో చేస్తాం అంటే అది సమర్పతులు చేసినట్టు అవుతుంది కదా కరెక్టే కదా ఇప్పుడు కాళ్ళు చేతులు లేని వాడికి ఇస్తే సరే సంక్షేమ పథకం అవుతుంది అన్నీ బాగానే ఉన్నాయి కాళ్ళు బాగానే ఉన్నాయి చేతులు బాగానే ఉన్నాయి అతనికి డబ్బులు ఇచ్చి నువ్వు ఇంట్లో కూర్చో నేను 40 సంవత్సరాల తర్వాత ఒక ఇయర్కి ఒక 18,000 వేస్తానంటే ఎంతమంది కరెక్ట్గా షాప్కే వేస్తున్నారు ఇప్పుడు ఆ 18,000 ఇచ్చారు ఎంతమంది షాప్ యూజ్ చేశారు ఎవరు షాప్ పెట్టుకోవాలి అంతా ఏదో మొబైల్ ఫోన్లు కొన్నారు కొంతమంది ఏదో పార్టీలు చేసుకున్నారు ఇంకొంతమంది ఏదో చేసుకున్నారు అంతేగాని అందరూ 18,000 కరెక్ట్గా యూటిలైజ్ చేయలేదు ఎవరు సో వేసిన వేస్టే కదా బాగానే చేస్తున్నారు అందరికీ పర్వాలే బాగా నచ్చినవి ఏంటి సరే రైతులకి అందరికీ మా పిల్లకాయలు చదువు కానీ అందరికీ మంచిదే చేస్తున్నారు దానివల్ల ఇప్పుడు ఇదే అవుతుంది ఈ కరోనా వల్ల ఒక్కొక్కరు అట్టట ఉండదు ఇప్పుడు ఈయన అంటే కరోనా వల్ల అట్టట ఉంటాయి వర్కింగ్ పని ఒకరు ఇదిగా ఉండదు కాకపోతే ఆయన ఇంకా ఇదైపోతే కరోనా ఇదైపోతే బాగానే చేస్తుంటారు వాలంటీర్ కూడా బాగానే చేస్తున్నారు ఇండియన్కి తిరిగి అన్నీ చేస్తున్నాం అండి పరిపాలన బ్రహ్మాండంగా ఉంది ఏమనుకోవాలి అన్నీ మనకు ఇప్పుడు ఏది ఏంటంటారు మనకు పెట్టారు కదా అమ్మఒడి కానీ ఈ పథకాల వల్ల కూడా అందరికీ కూడా అనుకూలంగా ఉంది బాగుంది వాలంటీర్ కూడా బాగుంది వాలంటీర్ కూడా బాగుంది పెన్షన్లు ఇంటికి వచ్చేస్తున్నారా పెన్షన్లు అన్నీ కానీ ఇంటికి వచ్చేస్తున్నాయి ఏం లేదు కొట్టా ఉంటారు అనేవాళ్ళు రకరకాలు అంటూ ఉంటారు కానీ మనకు కనబడుతూ ఉంది కదా ఎవరు ఏం చేస్తున్నారు ఏంది అనేది మనం చేస్తూ ఉంది దానివల్ల మనం ఆలోచించాల్సిన అవసరం ఏం లేదు కాబట్టి చంద్రబాబు గారి పాలన చూశారు దాంతో పోలిస్తే మీకు జగన్ గారి పాలనలో ఎలా అనిపించింది బెటర్ ఇదే బెటర్ సంక్షేమ పథకాలు తప్ప డెవలప్మెంట్ ఏం లేదు సంక్షేమ పథకాలు అయితే చిన్న మధ్య తరగతి కుటుంబాలకు అందరికీ డబ్బుల రూపంలో అంటే వేస్తున్నారు కానీ డెవలప్మెంట్ అంటూ నాకు తెలిసే కాదు మీకు తెలిసి కూడా ఏమి ఉండదు డెవలప్మెంటు అదేంటో ఎక్కడైనా జరగలేదు వాలంటీర్ వ్యవస్థ అనేది పనిచేస్తుంది వ్యవస్థ అనేది పనిచేస్తుంది అది ఎంత మేరకు పనిచేస్తుందో కూడా అర్థం కావట్లేదు అప్పుడు ప్రభుత్వం కూడా ఇప్పుడు ప్రభుత్వం పేద రాగులకు అందరికీ చెప్పిన పనులను కొంతవరకు చేశారు చెప్పినట్టు చెప్పినట్టు ముగించుకుంటా చెప్పినట్టు ప్రతి చేస్తూ వస్తున్నాడు జగన్ ప్రభుత్వం బాగానే ఉంది వాలంటీర్లు కూడా సత్యాలయంలో బాగా పనులు చేస్తున్నారు ఇంటింటికి వచ్చి ప్రతి వాళ్ళు అడుగుతున్నారు ఏం కావాల్సింది అడిగి మాకు కావాలంటూ అన్నీ చేస్తున్నారు నాకు నేను వైఎస్ఆర్ జగన్మోహన్ రెడ్డి సీఎం అయినాక నా కుటుంబానికి 46,000 అందింది అంతవరకు తెలుగుదేశం ప్రభుత్వంలో 1 రూపాయి అంటే నాకు అందలేదు అమ్మఒడి అయితే అవి అప్పుడు అమ్మఒడి ఇప్పుడు అమ్మఒడి రైతు భరోసా ఈ డబ్బులు ఇదంతా పిల్లకాయలకి కాలేజీ డిగ్రీ కాలేజీలు అది మొత్తం అయితే అవి 45,000 నాకు నా కుటుంబానికి చెందింది అప్పుడు ఈ రైతు పథకాలు అనేది అమ్మఒడి అవి లేవు కదా అందుకని 1 రూపాయి అనేది నేను నా కుటుంబానికి చెందలే అందరూ ఆనందంగా ఉన్నాయి చెరువులు పుష్కలంగా రైతులు బ్రహ్మాండంగా పంటలు పండిస్తుంది చెరువులు నిండి బాగుండవు పిల్లా జల్ల కరువు అనేది లేకుండా ఈ కరోనాలో కూడా కరువు అనేది పేదవాళ్ళకి కనిపించలేదు బియ్యము గుగ్గుళ్ళు కందిపప్పు బాగా ఇచ్చారు కరువు లేకుండా ఉన్నవారికి లక్షణంగా పేదవాళ్ళు తిన్నాము పథకాలు అన్నీ బాగుండయి చేస్తాయి పిచ్చినాటి అన్నీ బాగుండయి వాలంటీర్లు ఎలా చేస్తున్నారు పర్వాలా కొంతమంది అట్టా ఇట్టా కూడా ఉండదు పర్వాలా బాగానే ఉండయి
అప్పుడు ఉన్నట్టుగా ఇప్పుడు లేదులే. ఆయన పరిపాలన ఏమున్నది? ఇప్పుడు బాగానే ఉంది, బాగుంది బాగుంది. ఇప్పుడు వచ్చి మొత్తం లంగన పెట్టుకున్నాను, పోలీసులు దౌర్జన్యం చేస్తున్నారు. ఎంగళైతే ఎలా అంట వాళ్ళు ఏడబోవాలా? ఎర్రతున్నానా? కొద్దిగా కొద్దిగా ఆపినారు వారంటీ వాళ్ళు, కరెక్ట్ చేస్తున్నాను. ఇంతకుముందు వాలంటీర్ లేనప్పుడు ఎలా ఉందన్న? బాగాలేనా? ఇప్పుడు వచ్చి నువ్వు పోలంగండ నిన్న పోలీసులు దౌర్జన్యం చేస్తున్నారు. ఎంగళ పెట్టుకొని ఆయన నుంచి కాలంలో పెట్టుకోవాలంటే ఈ రోడ్లో పెట్టుకోవాలా? ఇబ్బందిగా ఉందంటారు. ఇది ఇక్కడ కొంచెం ఆడ కాలవ కాడ స్థలం చెప్పి వాళ్ళు పెట్టుకుంటారు బండ్లు. వాళ్ళు వచ్చి దౌర్జన్యం చేస్తున్నారు పోలీసు వాళ్ళు. బాగా నచ్చింది ఏంటి సార్? అన్నీ బాగానే ఉన్నాయి. వాలంటీర్ వ్యవస్థ అసలు అట్టడికి పోతా ఉండదు. వాళ్ళకే పథకాలు, వాళ్ళ బంధువులకి వాళ్ళకే ఇచ్చుకుంటున్నారు. కానీ సన్న చిన్నకారు లబ్ధి పొందట్లేదు ఎవరు. అంటే జగన్ గారు ఇచ్చే సంక్షేమ పథకాలు ఆడి నుంచే వస్తున్నాయి, కానీ వీళ్ళు సక్రమంగా డిస్ట్రిబ్యూట్ చేయట్లేదు. పెన్షన్లు అన్ని టైంకి ఇంటికి ఇవ్వట్లేదు అంటారా? ఎప్పుడో రేషన్ ఇంటికి అన్నాడు, ఇంతవరకు రాలా. రోజు అదే తర్వాత ఉండదు. వ్యతిరేకత కొంచెం ఉంది 18 ఎందుకంటే ఇప్పుడు టీడీపీ అనేది కాదు, టీడీపీ హయాంలో ఇచ్చిన పెన్షన్లు కట్ చేశారు కదా. ఆల్మోస్ట్ వాళ్ళు ఇస్తున్నదని కట్ చేయకూడదు. కొత్తగా వచ్చే వాళ్ళకి వాళ్ళందరూ అనర్హులు అని చెప్తున్నారు. అదే వాళ్ళని అనర్హులుగా తీసేశారు కదా. ఇస్తున్న వాళ్ళని కట్ చేయడం అనేది చాలా రాంగ్ కదా. కొత్తగా వచ్చే వాళ్ళకి నువ్వు పెట్టు, ఏ పాసిబుల్ అయినా రెండంతస్తుల బిల్డింగో ఇంకోటో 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 తీసి వాళ్ళకి. ఎప్పటి నుంచో లబ్ధి పొందుతున్నావు అని నువ్వు మధ్యలో ఆ ప్రభుత్వం ఇచ్చినప్పుడు ఈ ప్రభుత్వం కట్ చేస్తే వాళ్ళకి లేదు మనకి ఎందుకు అన్నట్టుగా లబ్ధి పొంది రేషన్ కార్డులు కూడా కొన్ని కట్ చేశారు. అవి అంటే ఆలోచిస్తున్నారు ఎవరు అరుకులు అనర్హులు అని. పెన్షన్ తీసుకున్నారు హ్యాండిక్యాప్డ్గా ఉండే వాళ్ళకు కూడా రెండు అంతస్తులు అంటే ఇద్దరు కొడుకులు పుట్టి వాళ్ళు అప్పు చేసుకుని కట్టుకొని ఉంటారు. రెండు అంతస్తుల బిల్డింగ్ ఉందనండి, దాని మీద పెన్షన్ కట్ చేయడం అనేది చాలా వాళ్ళు చూస్తే హ్యాండిక్యాప్డ్ నువ్వు అది తీసేస్తే, అంతకుముందు ఆ గవర్నమెంట్ ఇస్తున్నప్పుడు నువ్వు ఇలా తీసేస్తే ఎలా ఉంటుంది? దాన్ని తీసి కంటిన్యూషన్ చేసి కొత్తగా అప్డేట్ చేసుకునే వాళ్ళకి నువ్వు ఆ పాసిబుల్ పెట్టి ఎలా ఉంటే అరుగులు లేదు అనర్హుల కింద లెక్క అవుతుంది, ఇలా ఉన్నా వాళ్ళకి ఇవ్వమని చెప్తే ఓకే వస్తున్న వాళ్ళు తీసేసి. ప్రభుత్వం మీద వ్యతిరేకత వస్తుందనుకోవచ్చా? అది రకరకాలుగా ఉంటుంది. వ్యతిరేకత అనేది చెప్పలేము. కొంతమంది లబ్ధి అనవసరంగా పొందుతున్నారు. బాగా స్తోమత కలిగిన వాళ్ళకు రేషను ఏదో విధంగా పెట్టుకుంటున్నారు. అంటే వాళ్ళు బాగానే ఉండదు, బాగానే చూస్తుంది పర్వాలే. పెంచిన గింజలన్నీ ఇవ్వను. 2000 రూపాయలు రుణం ఇంకా ఒకసారి పెంచితే ఇంకా మంచిది. రేపు పెంచుతాయి నెల రేపు అంటున్నాడు, పెంచితే మంచిది. మా ఇంటికి వచ్చిస్తున్నారు, మా బాగానే పనిచేస్తారు. అలాంటి మనం ఏం పెట్టాలి, మనం ఏం తీసుకోలేదు. బాగానే ప్రస్తుతానికి వాలంటీరీ మనం చెప్పు అనుకూలంగా వాళ్ళు ఏది చెప్తుంది చేస్తున్నారు. మంచి ఆడ బాగానే ఉంది. మాకు రైతుల గురించి అన్నీ జరగదు, బాగానే ఉన్నాయి. మా పల్లెల్లో మొత్తం రోడ్లు వేసారు మాకు లేవు, పూర్తిగా రోడ్లు మొత్తం పక్క అయినాయి. గతంలో చంద్రబాబు గారి పాలనతో పోలీస్కి ఎలా అనిపించింది? అప్పుడు కూడా బయట చేసేది మన పల్లెల్లో చేయలే, మాకు పల్లెల్లో దిమ్మదిప్పు చేసినారు. వాళ్ళింట్లు బాగా చేయటం లేదండి, వాళ్ళింట్లు బాగాలేదు. వాళ్ళ బంధువులు చేసుకుంటారు. 67 ఉండదు. వాలంటీర్లు అడిగారా? అడిగితే రాజుబాయ్ అంటున్నాడు. నీకు రాజుబాయ్ వాళ్ళ బంధువులు చేసుకుంటారు పక్క పక్కకి ఆ లెవెల్లో టౌన్లో చేస్తారు, పక్క అందరికీ పల్లెలు అడగదు. వాళ్ళ బంధువులు ఉంటే వాళ్ళ వారికి చేసుకుంటున్నారు. మా ఏరియా మొత్తం జగన్ మీదే ఉన్నారు జనాలు. అది కరెక్ట్. ప్రజలందరూ ఆనందంగా ఉన్నారంటారా? ఆనందంగా ఉన్నారు బా, మా పల్లెలంతా ఆనందంగా ఉన్నారు. చేస్తామని ఎవరు చెప్తామరే, కానీ రాసుకున్నట్టు ఒకటి ఇస్తే కదా, ఇస్తే కదా. బాగానే ఉండదు ఆయన ఇదే ఇల్లు ఈ వాళ్ళని పంపించి ఏదన్నా పోయిందని దూషిస్తే బాగుంది. రాసిన ఒక కాగితాల పోయి వయసులేదు అంటున్నారు. ఎలా ఉంది జగన్ గారి పాలన? బాగానే ఉండదు. పేదలందరూ ఆనందంగా ఉన్నారా? అందరూ సంతోషంగా ఉన్నారు. ఇప్పుడేమో బంగారం అలా ఉండదు. ఆయన వచ్చిన ఆయన పనులు జరగకుండా ఎన్ని జరుగుతాయి. పెంచిన ఇస్తారు ఆయన నాకు, ఇంకేం ఉండదు. పండలా చేసిన వరకు చేస్తున్నారు వాళ్ళు, కొత్త వాళ్ళు కదా, అనుభవం లేని వాళ్ళు కదా, చేసిన వరకు చేస్తూ ఉండారు. ఇప్పటికేమో పర్వాలేదు. ఇంటికి తెచ్చిస్తున్నారమ్మా? ఇంటికి తెచ్చిస్తాను, టయానికి ఇచ్చేస్తాను. పోలిస్తే ఉండదా? ఆయనకన్నా ముందు ఈయన బాగానే ఉండాలి. బాగానే నచ్చింది, బాగా నచ్చింది. అదే రైతాంగం మా డబ్బులు పడలా. వాలంటీర్ అంటే అక్కడ విలేజ్లో ఉన్నాము, ఇక్కడ అయితే బాగానే ఉంది. బాగానే పర్వాలేదు, బాగానే ఉంది. సంక్షేమ పథకాలన్నీ ఎలా అందుతున్నాయి? అన్నీ
వాలంటీర్ వ్యవస్థ అంటే ఇప్పుడు అది కూడా బాగానే ఉంది ప్రస్తుతానికి, కానీ ఈ మీద టెర్ జరుగుతుంది చెప్పలేము. బ్రహ్మాండం ఎన్నో చూసాము, ఈ ఏ క్లాసు దాని గురించి తిరగలేదు. అందరూ ఆనందంగా అంటే జగన్ వచ్చిన తర్వాత వర్షాలు బాగా పుష్కలంగా పడ్డాయి, హ్యాపీగా ఉన్నారు అంత జనాలు, సంతోషంగా ఉన్నారు, బాధాకరంగా ఏమీ లేరు. అది మంచిదే వాలంటీర్ వ్యవస్థ, ఎందుకంటే పోలవరం పెన్షన్కే పడిగాపులు తగస్తున్నారు కదా, వారం 10 రోజులు 15 రోజులు ఒకటి కసేవాళ్ళు, నడవలేని వాళ్ళు కూడా ఇప్పుడు అవన్నీ లేవు కదా, ఇళ్ళకి వచ్చి ఇచ్చేస్తుంది శుద్ధంగా. అన్నీ వాలంటీర్ వ్యవస్థ ఎలా అనిపించింది? బాగుంది. రికార్డ్ బ్రేక్ ఉండదు సార్, రికార్డు ఉన్నది. ప్రభుత్వం పరిపాలించడం కానీ మంచి పొజిషన్లో మంచి లెవెల్లో పట్టుకొస్తున్నాడు ఇప్పటి వరకు. ఉండదు నాయన. పెన్షన్ వస్తుందా? వస్తుంది. ఇంటికి తెచ్చేస్తున్నారా వాలంటీర్లు? తీస్తున్నారు. బాబా చేస్తున్నారా? బాబా చేస్తున్నా. ఇంకేమైనా పథకాలు అందుతున్నాయా? ఇంకేం పథకాలు అందలేదమ్మా. ఆనందంగా ఉన్నారా జగన్ గారి పాలనలో? ఆనందంగానే ఉన్నాము. అంటే ఏం నచ్చిందండి బాబు? అమ్మ ఒడి, రైతు భరోసా. ఇంకేమైనా వస్తున్నాయి సార్ పథకాలు? అమ్మ ఒడి వస్తున్నాను. వాలంటీర్ వ్యవస్థ ఎలా ఉందండి? బాగానే ఉన్నది. బాగానే ఉంటుందండి. సంక్షేమ పథకాలు ఎలా అనిపించారు? అన్నీ బాగానే ఉన్నాయి. ముందు భాష మార్చుకుంటే ప్రజలు కూడా ముఖ్యమంత్రి గారికి చెప్పండి అన్నమాట. అడ్డుగా బాగా పొజిషన్గా అతను మించిన వాళ్ళు లేడు, అతని వల్లనే అన్నీ తెలుస్తున్నాయి అందరికీ. తెలియని వాళ్ళు గడి తెలిపించాడు, రికార్డు జరుగుతుండే. రాబోయేటప్పుడుగా అతనే సీఎం అబ్బా అబ్బా చీప్ అని బెస్ట్. అతను ఏం చేసింది లే, చేయలేడు, అతని వల్ల కాని పని. దీనికి అర్హత అయితే నేను జగన్ వాలంటీర్ వ్యవస్థ రికార్డు ఇంటికి 5 గంటకు వచ్చి నిద్ర లేపి మించినిస్తున్నారు, రికార్డు బ్రేక్గా చేస్తున్నారు. వాలంటీర్ పర్వాలేదు, బాగానే ఉంది. వాలంటీర్లా వాళ్ళ మా పర్లో మంచిగా చేస్తున్నారు. ఇప్పటికేం బాగా అన్నీ బాగానే ఉన్నాయి. ఇప్పటికే ఇబ్బంది అయ్యలే. ఇప్పటికే అన్నీ బాగానే ఉన్నాయి. సంక్షేమ పథకం ఇప్పటికే ఎలా ఉందంటే ఇట్లా బ్రహ్మాండంగా ఉంది. ఇప్పటికే ఇబ్బంది అయ్యలే, ఇంకెట్టదో తెలియదు. అది ఇప్పటికే బాగానే ఉంది. ఇప్పటికే నిధులు కానీ అన్నీ కానీ బాగానే ఉన్నాయి. అందరూ బాగానే వేస్తున్నారు, ఇబ్బంది అయ్యేలా అందరూ బాగానే మెచ్చుకుంటా ఉన్నారు. ఈసారి రైతులు గీతలకు అందరికి వేస్తారు బాగానే. బాగుంది, ఫస్ట్ క్లాస్ కూడా. అది అందరి వాళ్ళకి అంత ఉండే, అందరి వాళ్ళకి అంతాలి. మనం ఎడ చెప్తాం, అందరికి అంతాలి. మనం ఎడ చెప్తాము. వాలంటీర్ వ్యవస్థ పెట్టాం, తెచ్చాం. మంచి బాగా తెచ్చిస్తుంటారు, అన్నీ బాగున్నాయి. వాలంటీర్లా పర్వాలే, బాగా చేస్తున్నారు. పర్వాలే అంటే పూర్తిగా నచ్చిందని కాదు, పూర్తిగా నచ్చలేదని కాదు, అదే చేస్తూ ఉన్నారు అంతే. కొంతమందికి అందుతున్నాయి, కొంతమందికి అందలేదు. బాగానే ఉండదు, పింఛన్లు ఇంటికి తీవడం అవి కూడా బాగానే ఉండదు. ఇప్పుడు ఇటు మధ్య ఏమంటే ఇప్పుడు ఇంటికి రేషన్ ఇస్తానని చెప్తున్నాడు. ఇప్పుడు ఎవరి ఇంట్లో వాళ్ళు వచ్చి డీలర్ కార్డు వచ్చి తెచ్చుకుంటే వాడు ఒకరోజు ఊరికి పోతాడు, ఒకరోజు పోడు, ఆ టైంకి తెచ్చుకుంటాడు. కానీ మళ్ళీ అన్న తెచ్చిటం కదా, మనం పోయి తెచ్చుకుంటాం. నువ్వు ఏ కాడికి నువ్వు తెచ్చిస్తే నువ్వు ఉండిన రోజు మేము ఒక వారం అంతా ఉన్నాము, మేము ఈ నెలలో తీసుకోము. అప్పుడు నువ్వు తీసుకోలేదని రేపు అప్లికేషన్ పెడితే అట్లాంటివి జరగచ్చామని నేను అనుకుంటున్నా. అది మాత్రం నాకు నచ్చలేదు. ఏది డీలర్ ఇంటికి తెచ్చేయటం మాత్రం నచ్చలేదు. దానికోసం ఎన్నో కోట్లు పెట్టి వాహనాలంతా తయారు చేశాడు, అది మాత్రం నచ్చలే. పింఛన్ మాత్రము ఇంట్లో తెచ్చిస్తున్నారు, అది డబ్బులు మొత్తంగా ఎటు తోడన్నా తీసుకుంటాడు. ఇప్పుడు రేషన్ బియ్యము కొంతమంది తిన్నోళ్ళు ఉంటారు. నువ్వు ఏ కాడికి ఇంటి కాడ ఉండాలంటే జరగని పనులు. ఆ రేషన్ మాత్రం నాకు నచ్చలేదు. సోమరి పోతలు అంటే నాకు నచ్చలే. సోమరి పోతలనే నువ్వు డబ్బు ఇస్తానంటే తీసుకుంటున్నారు ప్రతి ఒక్కరు. మందు తాగేవాడట మా బ్యాన్ షాప్ పోతున్నాడు ఇస్తున్నాడు అనుకో, కాదనలేదు. పనులే జరగాల, రోడ్లు అయితే భద్రంగా ఉండదు. నాకు ఇది రేషన్ ఒకటే నచ్చింది, కొరవంతా బాగానే ఉండదు. అభివృద్ధి పనులు కూడా చేయాలి. ఇప్పుడు డబ్బులను రవంత తగ్గించానా సరే, అభివృద్ధి పనులు చూపించాలి. పలాంత కట్టాము, పలాంత చేయాలని కదా డబ్బులు. ఎంత చెప్పారో డబ్బు ఇస్తారని చెప్తాను. అటు చేశాడు కళ్ళకి కనిపించాడు. కొన్ని కొన్ని చిన్న ఒక ఊరికి చిన్న చిన్న పనులన్నా కనిపించాలి కదా, అది విషయం. అంటే కానీ ప్రభుత్వం అన్నీ మేలు చేస్తున్నాడు ఆడు కూర్చొని. ఇక్కడ ఏం జరుగుతుంది? ఉన్నవాడికి పింఛను, 10 ఉన్న వాళ్ళకి ఇల్లు ఉండే వాళ్ళకి పట్టాలు, మళ్ళీ వాళ్ళకి ఇల్లు కట్టియటము, ఇట్లాంటివన్నీ పేదవాడికి ఏమి ఏమి కానీ దొరకటం లేదు. బాగా పట్టించుకుంటున్నాడు, కానీ ఇక్కడ అమలుకి సక్రమంగా చేసేవాళ్ళు ఎవడు లేడు. అతనేమో చేస్తున్నాడు, ఇక్కడ సక్రమంగా చేసేవాళ్ళు ఎవరు?
ఎవరు లేదు. ఇప్పుడు మేము వచ్చి మొగ్గాల గుంతలు దగ్గర నీళ్ళు వచ్చి నేతలు ఇవన్నీ కుళ్ళిపోయినాయి. ఈ వారంటీలు వచ్చారు ఫోటోలు తీసుకొని ఇది మంచి చెడ్డ కనీసం 10 కేజీలు బియ్యం కూడా ఇచ్చిన నాదుళ్ళే. అంటే ఆల్రెడీ జగన్ గారు ఇస్తున్నారు రేషన్ షాప్లలో, రేషన్ షాప్లో ఇస్తున్నాం. ఇప్పుడు మేము 4 రోజుల నుంచి ఖాళీగా ఉన్నాం. నేత మీద మొగ్గాల మీద చీరలు పోయినాయి, కొరముట్లు పోయినాయి, అన్నీ పోయినాయి. ఏం చేయాలి మేము బతికేదానికి? కాబట్టి ఇల్లు కూడా ఎవరికి ఎంత వస్తుంది, వాళ్ళకి ఏమి పింఛన్ ఎవరికి ఇవ్వాలా, బి రేషన్ బియ్యం ఎవరికి ఇవ్వాలా, ఇట్లా ప్రభుత్వానికి ఎన్ని కానీ చేసుకుంటే ప్రభుత్వానికి కొంతవరకు మేలు జరుగుతుంది. అందరికీ ఒకే విధంగా అయిపోయాయి. కోటీశ్వరుడికి రేషన్ బియ్యం పింఛను, ఇంకేముండదు. ఆయన ఏమో ఇస్తున్నాడు, ఇక్కడ సక్రమంగా చేసేవాడు. లంచాలు తీసుకుంటే నీకే నేను పింఛన్ తీసుకుంటాను, లంచం ఆడుతున్నాడు. చెడు కాదు, అతను చేసే పనులు మంచియే, మంచి పనులు చేస్తున్నాడు. కానీ దాన్ని ఇక్కడ సక్రమంగా వినియోగించుకోవటం లేదు. ఏమి అతనిది ఏం లేదు, ఆ నాయన అంటే పైసా ఇస్తున్నాడు. ఇగో వాడికి పైసా ఇవ్వండి, నీ చేతికి ఇస్తే నువ్వు జోబులో పెట్టుకుంటు, నాకు ఇవి ఇచ్చేది. జగన్ గారి పరిపాలన సూపర్గా ఉంది, అందరూ బ్రహ్మాండంగా పనిచేస్తున్నారు. సచివాలయం స్టాబ్ వచ్చినాక ఇంకా బాగా పనిచేస్తున్నారు. వాలంటీర్ వ్యవస్థ పెట్టినాక పరిపాలన ఎక్సలెంట్ పరిపాలన. ఈ పరిపాలన ఇలాగే ఉండాలి, ఇంకా 20 సంవత్సరాల పాటు ఇదే పరిపాలన ఉండాలని కోరుకుంటున్నాను. ఎక్కడ లేని వ్యవస్థ వచ్చి ప్రతి సామాన్యుడికి, ప్రతి నిరుపేదకి ఈ ఒక ప్రభుత్వం చేసే పనులన్నీ సక్రమంగా చేపడుతున్నాయి. సంక్షేమ పథకాలే ప్రతి ఇంటికి చేరుతున్నాయి. ప్రతి వాలంటీర్ల ద్వారా, సచివాలయం వ్యవస్థ ద్వారా అన్ని పనులు నీట్గా చేరుతున్నాయి. అందరూ సక్రమంగా వినియోగించుకుంటున్నారు. అభివృద్ధి అంటే ఇప్పుడు మనకి మధ్యలో కొద్ది రోజులు బాగా జరిగింది. మధ్యలో ఈ కరోనా వల్ల కొంచెం అటు ఇటుగా ఉన్నా పర్వాలేదు. ఈ టైంలో ఈ స్టేజ్లో ఈ సీఎం కాబట్టి జనాలకు తోడుగా నిలబడి అన్ని అందరినీ ఇబ్బంది లేకుండా చేశాడు. మరి అందరికీ అందుబాటులో ఉండి ఒక వాలంటీర్ వ్యవస్థ, ఒక సచివాలయం వ్యవస్థ అందరికీ అనుకూలంగా ప్రతి చిన్న విషయాన్ని కూడా సున్నితంగా ఇంటింటికి వచ్చి డోర్ టు డోర్ వచ్చి చేశారు. ఆ టైంలో ఈ సీఎం కాబట్టి అన్ని సక్రమంగా సెట్ చేశారు. పక్షం వాళ్ళు ఊరికే ఏదేదో అవి మాట్లాడతారు, కానీ అవన్నీ వేస్ట్ మాట. అవన్నీ ఇక్కడ ఎవరు జనాలు పట్టుకోరు, అసలు ఆ మాటలు కూడా ఆలోచించలేదు. అసలు చంద్రబాబు అనేది ఒక లెక్కలో ఒక పేక్ అనేసి పూర్తిగా అందరికి అర్థమైపోయింది. దీంట్లో అయితే ఎవరు రాజీ పడరు. చంద్రబాబుని ఎవరు అసలు ఆలోచించే విషయాల్లో కూడా లేరు. అయిపోయింది ఆయనకి, ఇంకెందుకు అనేసి లెక్కతో అందరూ డిక్లేర్ అయిపోయింది. ఆయన 40 ఏళ్ళ రాజకీయం ఇంకా ఆయనకి అయిపోయింది. ఇంకా ఆయన గురించి ఆలోచించరు. ఇప్పుడు బెస్ట్ సీఎం జగన్మోహన్ రెడ్డి. ఇంకా ఆయన కూడా ఇంక 20 సంవత్సరాలు కూడా ఆయనకి అవకాశం ఉంటుంది, కానీ ఇంకెవరికైతే లేదు. జగన్ గారి పరిపాలన ఇదిగో ఇది ఉంది. ప్రతి ఒక్కరికి, నిరుపేదలకు, వ్యాపారస్తులకు, సిరి వ్యాపారస్తులకి ఏదన్నా బతుకు తిని ఇస్తామని ఇదో బ్యాంకులు కార్డులు అన్నీ ఇచ్చి ఇది పరిస్థితి. చెట్ల కింద అప్పులు పాలు చేసుకొని షాపులు పెట్టుకొని ఏ బ్యాంక్ ఈకపోయా. ఇది జగన్ అన్న ప్రభుత్వం అనేది. ఇది మా మెళ్ళ వేసుకొని తిరగాలంట, అంటే మేము ఇస్తున్నామని. ఇచ్చినోడు లేదు, తీసుకున్నవాడు లేదు, అది ఇంకేం లేదు. అదే జగన్ అన్న ప్రభుత్వం. తేడా అనేది కాదు, నాకు చూడంగా అన్నీ ఒకటే. ఇద్దరో ఇద్దరే, వాళ్ళు చెప్తారు వీళ్ళు చెప్తారు. రాజకీయం గురించి ఏంటండి, ఎవరు అంచుకోవాల కోసం వాళ్ళు చూస్తారు. అంటే జగన్ గారు ఆల్రెడీ అమ్మఒడి అని చెప్పేసి చిన్నపిల్లలకి ఇస్తా ఉన్నాడు. అది అమ్మ అవి ఇచ్చారు, పింఛన్ అన్నారు, పెద్దలకు పింఛన్ అన్నారు. దానికి ఏమి ఇబ్బంది లేదు. 40 సంవత్సరాలకి 18 వేలు అది అన్నీ ఓకే. ఇటువంటి నిరుపేదలకి ఈ మారికి ఇచ్చేసి వాళ్ళ బ్యాంక్ వాళ్ళు ఇస్తారు, వాళ్ళు ఇస్తారు. కాదల్ బాగుంది. ఇటువంటి లేబర్ బతికే వాళ్ళకి ఈ మారిగా కార్డులు ఇచ్చి ఎందుకు? చూడా, మా బోటం కూడా కంపెనీ ఇచ్చిన పెట్టుకొని పావాళ్ళు తెచ్చా, కూడి పెట్టేవాళ్ళు లేకపోయా. ఆయన ఆయన పరిపాలు ఇచ్చేది ఎందుకు? ఇంకా చెప్పే మాట ఏమను. జగన్ వచ్చాక ఎలా ఉంది? పర్వాలేదు. ఇప్పుడు కొంతమందికి అందుతున్నాయి, కొంతమందికి అందట్లే. మధ్యలో వాళ్ళు తినేస్తున్నారు. పర్వాలేదు. వాళ్ళు కూడా ఒక్కొక్కరు వస్తారు, ఒక్కొక్కరు రారు, జవాబే చెప్పరు. ఒకటి, సమాజం ఎలా బాగుపడాలి అన్న దాని గురించి జగన్ కరెక్ట్గా ప్లాన్ చేసి దాన్ని అమలు పరుస్తున్నాడు. అది ఒకటి. రెండోది వచ్చేసి ఎలాంటి నైతిక విలువలు అయితే ప్రజలు పాటిస్తే ఎటువంటి అభివృద్ధి రాగలం, మనం అభివృద్ధి చెందిన దేశాలతో సమానంగా మనం బతకగలమో అది తను ఆలోచించి అలా పరిపాలిస్తున్నాడు. దాన్ని మనం సపోర్ట్ చేస్తే మనం అభివృద్ధి రాగలం. ఒకటి. రెండోది వచ్చేసి మనం దేనికైతే కష్టపడ, ఇప్పుడు కష్టపడితేనే మనిషి పైకి రాగలడు.
ఇప్పుడు ఏదైనా మనం ఉచితంగా కావాలి, ఉచితంగా చేసుకోవాలి, స్వార్థంగా ఆలోచిస్తే మనమే బాగుపడాలంటే అది మనం పైకి రాలి. అడగకుండా సమన్వయంతో మనం పనిచేస్తే మనం అందరం పైకి రాగలం. ఒక ఏంటంటే ఒక కుల మత భేదాలన్నీ పక్కన పెట్టి ఒక పేద ధనిక కులాలు అన్నీ కూడా సమన్వయంగా పనిచేస్తే మాత్రం మనం కష్టపడితే మనం పైకి రాగలం అనేది నా నమ్మకం. అలాగే జగను పరిపాలిస్తున్నాడు, దాంతో మనం అభివృద్ధి చెందగలం. ఇప్పుడు జరిగే సర్వేలు కూడా అన్నీ కూడా అలాగే చేస్తున్నాడు. ఎట్ట అంటే ఒక 50 ఏళ్ళకి సర్వే పెట్టి అందరినీ కూడా సర్వే చేసి ఎవరైతే అన్యాయంగా అప్లోడ్ చేసుకొని భూములు ఆక్రమించుకొని ఇది చేసుకుంటున్నారో అట్లా కాకుండా ఎవరికైతే అర్హులో వాళ్ళకే ఇస్తూ పోతూ ఉంటే ఒక ధనికుడితో ఒక పేద కూడా సమానం అవ్వగలడు. ఆ యొక్క పద్ధతిని అవలంబిస్తున్నాడు ఒక వ్యక్తి జగన్. ఆ పద్ధతిని మనం అవలంబించుకుంటే ఒక ధనికుడితో ఒక పేదవాడు సమానమైన అంటే ఆల్మోస్ట్ రాష్ట్రం అభివృద్ధులకు చెందినట్టే. అంత నియమ నిబంధనలతో నిస్వార్థంతో మనం కూడా ఉంటే అందరం ధనికులు అవగలం, అందరం బాగుపడగలం. జబ్రహ్మాండంగా ఉంది అన్ని పథకాలు బాగా, కానీ కొన్ని కొన్ని మధ్య పథకాలు ఆపదపడత అది కొన్ని ఇదిగా ఉంది. ఆటో డబ్బులు పట్టడం కానీ ప్రతి అమ్మఒడి కానీ ఇది కానీ అన్ని ప్రపటం రైతు భరోసా కూడా కొంతమందికి ఆపేస్తున్నారు, అది కూడా పడితే బాగుంటుంది. వాళ్ళని కూడా బాగుంది, ఇంటింటికి ప్రతి ఒక్క పథకాన్ని ఇంటింటికి వచ్చి వాళ్ళే చేసుకుంటా ఉన్నారు. ఏది కానీ ఈ ఏదో జీవిత బీమా మన ఏదో వచ్చింది అది కూడా వాళ్ళే వచ్చి వాళ్ళే పిలప్ చేసుకొని వాళ్ళే చేసుకొని వాళ్ళే పోతాం, మనకి ఏ శ్రమ లేకుండా ఉంది. ఇంతకుముందు ఎలా ఉంది పరిస్థితి వాళ్ళైన? ఇంతకుముందులే మనం ఆఫీసులు చుట్టూ తిరగాలి, ఏ పథకం ఎక్కడ వస్తుందో ఏది. రేషన్ కార్డులు తొలగించేది ఏం లేదు, కానీ రేషన్ కార్డులు ఇంకా లేని వాళ్ళకి కనీసం 10 నిమిషాలు 1/2 గంటలో వచ్చేస్తున్నాయి. ఏది కానీ మనం కష్టపడిన మనం మొత్తం వాలంటీర్లు చూసుకుంటారు. అవన్నీ 3 చోట్ల ఉంటేనే బాగుంటుంది. జగన్ పాలు బాగానే ఉంది. పథకాలు ఎలా ఉన్నాయి? పథకాలు కూడా ఈ మధ్యలో 9 పెట్టాడు, పర్వాలేదు. ఇంతకుముందు పథకాలు కూడా బాగానే ఉంది, పర్వాలేదు. ఈసారి వచ్చినా కూడా సీఎం ఆయనే రావాలా. పేదవాళ్ళకి పథకాలు బాగా చేరుతుంది, బాగుంటుంది సార్. బాగా ప్రజలకి బాగా ఉపయోగపడే బాగా చేస్తున్నాడు అతను. అతను ఈసారి కూడా సీఎం అతనే, నేను గ్యారంటీకి చెప్తా. వాలంటీర్లు కూడా మా ఈదులు వాలంటీర్ది కూడా బాగానే ఉంది. సచివాలయం కూడా వాలంటీర్లు అందరూ బాగానే చేస్తున్నారు, కానీ ఆయన పరిపాలన బాగానే ఉండదు. ఈసారి కూడా పరిపాలన వచ్చినా ఆయనే రావాలా అని నేను మనస్ఫూర్తిగా దేవుణ్ణి ప్రార్థిస్తున్నాను. వాలంటీర్లు ఇంతకుముందు కన్నా ఇప్పుడు వాలంటీర్ ముసలికి చాలామందికి కూడా బాగా అందుతున్నాయి, 1వ తేదీకంతా కరెక్ట్గా అందుతున్నాయి. ప్రతిపక్షాలు అంటే ఇప్పుడు రేషన్ కార్డు లాంటివి ఎన్ని ఇస్తాడు ఆయన కూడా, ఎన్ని ఇవ్వగలడు అంటే ఒక్కొరి ఇంట్లో ఒక 2-3 ఉంటే తొలగించాలి కదా. మీరే చెప్పండి, ఇప్పుడు ఒక్కొక్క ఇంట్లో తెలుగుదేశం ఉన్నప్పుడు 3-4 ఉన్నాయి. ఇప్పుడు జగన్ వచ్చే లోపల దాన్ని వాటికన్నీ కట్ చేశాడు. కట్ చేసేసి దాన్ని మనం పరిపాలన వచ్చినప్పుడు ఎట్ట ఉండాలా, ఆయన ఉన్నప్పుడు ఎట్ట ఉండదు అని ఆయన మంచి పనులే చేస్తున్నాడు. ఆయన ఏమో చెడ్డ పని చేయట్లేదు జగన్ గారు. నేను చెప్తున్నాను ఒకటండి, ఈసారి కూడా జగన్ కూడా ఆయన పరిపాలన ఇట్నే బాగా సాగాలని నేను మనస్ఫూర్తిగా దేవుణ్ణి ప్రార్థిస్తున్నాను. చంద్రబాబు నాయుడు ఉన్నాయి కానీ ఈయన పెట్టినప్పుడు పథకాలు ఆయన ఉన్నప్పుడు అంతకు లేదు. ఈయన పథకాలు పెట్టినప్పుడు అమ్మ ఒడి ఇవన్నీ బాగా పరాలా. ఇప్పుడు చాలామందికి కూడా ఇచ్చాడు కదా బ్యాంక్ వీళ్ళకి పొదుపులకి వాడికి బాగానే అందరికీ బాగానే అందినాయి. అమరావతి అతడు అసలు బాబుదే ఎత్తుకోబల్లా. ఆహా ఆయన కూడా ఆయన పరిపాలన కూడా ఏమని ఇది. ఇప్పుడు ఈయన వచ్చిన వల్ల ఈ పథకాలన్నీ పెట్టాడు, బాగానే పెడుతున్నాడు. నేను చెప్తున్నాను కదా, లావు నేను చెప్పను కదా, పథకాలన్నీ జగన్ గారు. ఈసారి వచ్చినా కూడా మన జగన్ గారే రావాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. 24,000 వస్తుందని చెప్పారు, కానీ అది ఇప్పటికి రాలే. కలెక్టర్ కార్డుకు పోయేసి మేము అర్జీ కూడా ఇచ్చాం చేనేత కర్మ గురించి అర్జీ కూడా ఇచ్చాం, కానీ ఇప్పటికి 2వసారి విడత వదిలే డబ్బులు మాకు పడలేదు. వాలంటీర్ వ్యవస్థ ఎలా ఉంది? బాగుంది, వాలంటీర్ బాగుంది. ఇంతకుముందు ఎలా ఉండే పరిస్థితి? ఇప్పుడు బాగుంది. సూపర్ పథకాలు, నవరత్నాలు, అమ్మ ఒడి, రైతన్న భరోసా, ఆటో వాళ్ళకి నాడు నేడు పనులు, సూపర్ స్కూల్స్కి అన్నీ సూపర్ జరుగుతున్నాయి జగనన్న పనులు. కానీ ప్రతిపక్షం అనేది ఏం చూపిస్తుంది, ప్రతిపక్షం గురించి మనకు అవసరం లేదు. కానీ కొంతమంది వ్యక్తులు ఏంద్రంటే జగనన్న తప్పు చేశాడని మాట్లాడతారు.
దాని గురించి మనకు అవసరం లేదు. ప్రజలు నమ్మితే చాలు అది. నేను ఆల్రెడీ అమరావతికి వెళ్ళి వచ్చాను హైకోర్టుకి ఒక ఏరే విషయం కేసులో. అమరావతి అనేది కరెక్ట్ కాదు, అది జేసీబీ తవ్విన పక్కన బిల్డింగ్లో కదులుతాయి, ఖచ్చితంగా వెళ్ళిపోతుంది. ఖచ్చితంగా ఏందరా అంటే, ఇప్పుడు విశాఖపట్నం అనేది ఒక సబ్జెక్ట్ పరంగా డెవలప్ అవుతుంది, కర్నూలు అనేది ఒక సబ్జెక్ట్ పరంగా డెవలప్ అవుతుంది. మూడు ఏరియాలో డెవలప్ అయితే ఖచ్చితంగా రాష్ట్ర డెవలప్మెంటే కదా. అయితే జగన్ గారు వచ్చిన ఈ 18 నెలల్లో బాగానే ఉంది. ఖచ్చితంగా జగన్ అన్న వచ్చినప్పుడు ఖచ్చితంగా పరిపాలన బాగుంది. ఎందుకంటే ఒక ఎడ్యుకేషన్ పరంగా కూడా ఈరోజు నాడు నేడు పనులు చేస్తున్నాడంటే జగన్మోహన్ రెడ్డి గారు. మన స్కూల్స్కి కార్పొరేట్ స్కూల్లో అడ్మిషన్లు చాలా తగ్గిపోయి, కార్పొరేట్ స్కూల్లో పెరిగితే ఒక ఎడ్యుకేషన్ పరంగా చదువుకున్న వాళ్ళకి ఉద్యోగాలు లేవు. ఇప్పుడు ఉద్యోగాలు ఖచ్చితంగా వస్తాయి, ఎందుకంటే స్టూడెంట్స్ ఎక్కువైపోయారు అనుకోండి నెక్స్ట్ స్కూల్ ఓపెన్ చేయాల్సి వస్తుంది. ఆ పరిపాలన ఏంద్రా అంటే ఖచ్చితంగా ఉద్యోగాలు వచ్చే అవకాశం ఉంది. ఇన్ని బాగున్నాయి, బ్రహ్మాండంగా ఉన్నాయి. ఇసుక ముందు ఒకటే ఫెయిల్ చేశాడు, అదొక్కటే బాధాకరంగా ఉన్నది. అంటే ఎంత రేట్ అమ్మినా కూడా ఒకే రకంగా ఉంటే ఇప్పుడు మాకు హెల్త్ బాగాలేకుండా చేస్తున్నాం. రోజుకి ఒక రకం తాగి ఉండేది చెప్తున్నాను నేను, సర్దులేనివాడిని, అక్కడ కూడా తెలియదు నాకు చెప్తున్నాను. నా ఉద్దేశం ఏంటంటే ఇసుక ఒకటి ప్రాబ్లం, ఈ ముందు ఒకటే, ఇంకేమి లే. ఆ ముందు కూడా 400 అమ్మని 500 అమ్మని ఎంత నమ్ముకొని అది ఒకే కోల్డ్గా నమ్మితే మన ఒంటికి పడుతుంది. దాన్ని కోరుకుంటాం మనం, తెలుగుదేశంలో అది ఆ మార్గం ఉంటుంది. రేటు తక్కువైనా ఎక్కువైనా ఒకే క్వాలిటీ తాగుతున్నాం. ఇప్పుడు ఏంటంటే రోజుకొకటి రేటు, ఒక రేటు అటు కాదు, ఇది ఏం క్వాలిటీ అంటారు చూడు, ఒక బ్యాండ్ అనేది లే, ఏదేదో రకాలు ఇచ్చి పెట్టేస్తున్నారు. అది ఒక్కటే, ఆ రెండిట్లో మాత్రం ఆయన ఇదే అంటున్నారు. ఇప్పుడు బ్యాండ్ షాపులు కాదు, కొంచెం నిలబడుకో ఎట్ట అది తీసుకునే వాళ్ళు ఎట్ట తిడతా ఉంటారు. అది ఒక్కటే, ఇంకేమి కొరవన్నీ ఒరిజినల్ ఓపురో అంత రాజ్యాంగమే. ఏ నాయకుడు చేయలేకున్నాడు కదా, అది ఆయన చేస్తున్నాడు కదా. పేదవాళ్ళకి అందరికి బియ్యం కానీ అన్ని ఏమి ఇబ్బంది లేదు, నేను అన్నీ బ్రహ్మాండంగా ఉన్నాయి. ఈ రెండే వాళ్ళు కూడా బాగానే ఉంది. ఏదో ఒక చిన్న చిన్న క్వశ్చన్లే ఉంటాయి, అవి మనం అవి పట్టించుకోకూడదు, అది వేరే సంగతి. అవన్నీ మనకి అవి మనం పట్టించుకోకూడదు. అవే ఆ మాట ఇంక కనపాకలే, దాని మాట మర్చిపో. ఈసారి ఏమన్నా మనకు తెలియదు, ఇంకేమన్నా ఈయన ఇంకా గందరగోళం చేసి ఏదైనా ఈ లేకుండా పోతే ఇప్పటికేమో 10 రోజుల ముందుగానే వేసేస్తున్నాడు. వేసే వాళ్ళకి ఏది మగ్గాల వాళ్ళకి కానీ వీళ్ళందరికీ బ్రహ్మాండంగా సహాయం అందిస్తున్నాడు వాళ్ళకి. వాళ్ళు అందులో ఇప్పుడు ఆర్థికంలో ఉండేదానికి ఇప్పుడు ఇది కానీ ఇకుండా ఉంటే చిన్నగా పడి ఉండరు ఇది మగ్గాల వాళ్ళు. ఈరోజు ఆనందంగా తింటున్నారు అని అంటే ఆయన పుణ్యమే అది. ఏంది 2 మగ్గాలు కట్టు వస్తుండే లక్షణంగా తింటా ఉండే బ్రహ్మాండంగా ఉన్నది ఈ 2 తప్పక. ఈ 2 ఒకటే, అది కూడా రేట్ ఎంత అమ్ముకొని ఒకే క్వాలిటీ అమ్మితే ఆయనకి సత్యశవలంగా ఇంకా ఆనందంగా ఉంటుంది. మగవాళ్ళు కొంతమంది మారిపోతారు, తగ్గిపోతే వాళ్ళు ఉంటారు కదా, ఇందంగా వాడు వచ్చి ఇటు చేశాడు అటు చేశాడు అని అనేస్తారు, ఆటోమేటిక్గా వచ్చేస్తుంది అది. జగన్ బ్రహ్మాండంగా ఉందన్న పథకాలు ఎలా ఉన్నాయి ఈరోజు? సంక్షేమ పథకాలన్నీ కొనసాగుతున్నాయంటే ఆయన యొక్క నిజాయితీ. మీరు వాలంటీర్ వ్యవస్థ, అంటే వాలంటీర్ వ్యవస్థలో కొన్ని కొన్ని చిన్న చిన్న ప్రాబ్లమ్స్ ఉన్నాయి ఆయన, ఎందుకంటే వాళ్ళని గైడ్ చేయడం కూడా బాగా కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి. అంటే వాలంటీర్లు అందు పర్ఫెక్ట్ కాదనలా, కానీ వాళ్ళని గైడ్ చేసే విధానంలో కొంచెం మార్పు రావాలి అది. ఆ పథకాలు ఖచ్చితంగా 100%, ఎందుకంటే ఒకప్పుడైతే ఏదైనా లీడర్ దగ్గరకో ఇంకో దగ్గరకో వెళ్ళాలి, ఇప్పుడు ఆ సమస్య లేదు కదా. డైరెక్ట్గా ఓన్లీ సచివాలయం దగ్గరికి వెళ్ళి చేసుకునే ఒక ఇది ఉంది. ఒక ఏదైనా నాయకుడు ఆపాలనుకున్నా కూడా నీకు అక్కడ ప్రతిదీ నీకు బోర్డు మీద పెట్టినప్పుడు ఏమైనా ఆపుతారు, ఏ నాయకుడు ఏమైనా ఆపాలనుకున్నా కూడా. అదే ఇప్పుడు మనం ఫస్ట్ ఇప్పుడున్న ఇదిలో 1 సక్సెస్ వచ్చి పింఛన్ అండి. ఎందుకంటే డైరెక్ట్గా నువ్వు ఇంటికి వెళ్ళి ఒకప్పుడు పింఛన్ తీసుకోవాలంటే పరిస్థితి ఎలా ఉండేది, ఎవరో బయట నుంచి ఒకరు వస్తే ఓలా నాయకుడు ఇంట్లో కూర్చుంటే అక్కడ ఇచ్చి ఉండేది, ఇప్పుడు అలా లేదు కదా. కరెక్ట్గా నీకు 7 గంటలు దాటేటప్పటికి లెక్క పెట్టుకుంటూ పోతూ ఉన్నారు జనాభా. కానీ ఓవరాల్గా అయితే ఇది 1 సీఎం ఇన్ కంట్రీ. ఆ రేషన్ కార్డులో ఇప్పుడు కొన్ని పెట్టినారంటే ఇప్పుడు ఎక్కువ ఎకరాలు ఉండేవాళ్ళవి, కానీ నా తెలిసైతే అది తొలగించమని చెప్పి జీవో అన్నారంటే ఇన్నా అంతే, కానీ ఇంతవరకు తొలగింది ఏమీ లే. ఒక మా విలేజ్లో ఒక మొన్న ఇన్నా 3 అయినా పోయిందా? 3 అయితే పోయినాయి, ఉన్నాయి. అర్హత లేని వాళ్ళు, అర్హత లేదంటే 10 ఎకరాలు 20 ఎకరాలు ఉన్నోళ్ళు. ఇప్పుడు మా ఊళ్ళో 1 రేషన్ కార్డులు, ఒక అతనికి 8 ఎకరాలు ఉంది, ఇంకొక అతనికి 23 ఎకరాలు ఉంది.
వీళ్ళ పోయా కానీ నా బోటు పేదోడదో వీళ్ళ ఎరువు పోల అది కులానికో లేదంటే దేవుళ్ళకో ముడియకూడదు మంచి చేశారా మంచిగా మాట్లాడండి చెడు చేశారా తిరగబడండి దానివల్ల ఏంటంటే నాయకులు గెలుచుకుంటారు మిగతా కూడా భయం ఉంటుంది ప్రతిదాన్ని మంచిని కూడా చెడు చెడు అంటే ఏమంటే ఎవరు భయపడరు ఆ ఏందర కామన్లే మీరు మాట్లాడే దానికి కూడా విలువ ఉండదు కాబట్టి ఒక మాట మాడితే విలువ ఉండాలి అది ఇప్పుడు మనం 6 మంది ఉన్నాము 6 మందికి నీకు ఒక రూపాయి ఇంకొక రూపాయి నీకు ఒక రూపాయి ఇస్తే లాభం ఉంటుందా వెనకడికి ఇస్తే లాభం ఉంటుందా నలుగురికి పంచితే లాభం ఉంటుంది అదేవిధంగా డెవలప్మెంట్ అనేది 4 చోట్ల జరిగితే బాగుంటుంది కానీ ఏ ఒక్కరికో ఒకే దగ్గర జరిగితే బాగుంటుందా ఇప్పుడు బీజేపీ వాళ్ళు మాట్లాడుతున్నారు ఆడే ఉండాలన్నారు అది మంచి పద్ధతి ఒకవేళ మాట్లాడుకుందాం మరి హైకోర్టు కర్నూలులో ఉండాలన్నారు మరి జగన్మోహన్ చెప్పిన హైకోర్టు కర్నూలు కదా పెడుతున్నారా మళ్ళీ ఈయన చెప్పిన అబద్ధమైంది మీరు చెప్పిన న్యాయమైంది సార్ 100% హ్యాపీగా ఉన్నారు కానీ అది గవర్నమెంట్ అన్నాక చిన్న చిన్న ఉడిదుడుకులు ఉంటాయి దాన్ని ఫస్ట్ ఏంటంటే జగన్మోహన్ రెడ్డి గారు గారు గ్రౌండ్ లెవెల్ రిపోర్ట్ తీసుకుని పోవాలన్నా గ్రౌండ్ లెవెల్ రిపోర్ట్ లోకల్ గ్రౌండ్ లెవెల్ రిపోర్ట్ తీసుకొని పోయినప్పుడు ఇప్పుడు ఒక ఎమ్మెల్యే జగన్మోహన్ ముందు ఏం చెప్తాడా అన్న మంది దుమ్ము లేచిపోయిందని మన భలే ఉందంటారు కానీ ఆ రోజు నష్టపోయింది మనమే నష్టపోయి జగన్మోహన్ రెడ్డి అంతా బాగుందని చప్పట్లు కొట్టి నష్టపోయి జగన్మోహన్ రెడ్డి వాళ్ళతో పాటు గ్రౌండ్ లెవెల్లో తీసుకోవాలి గ్రౌండ్ లెవెల్లో సమస్యలు అనేది ఖచ్చితంగా ఉంటాయి కానీ ఇప్పుడు అమ్మఒడి ఇని బిడ్డ ఫస్ట్ కొంతమందికి పడలా మాకే పడదు మాకు పడదు చెప్పి కొంతమంది బాధపడ్డారు నెక్స్ట్ ఇయర్కి అందరూ పడ్డాయి కదా అక్కడ కానీ గ్రౌండ్ లెవెల్ కూడా ప్రాబ్లమ్స్ అంటే కొనుక్కొని ఉంటాయన్న కానీ ఓటుని ఆయన లెవెల్లో తీసుకొని పోవాలి అది ఎందుకంటే మంచి చేస్తా కూడా చెడు అనిపించుకోవడంలో అది ఆయనకే బాధ కదా ఒకళ్ళు ఆయన అడిగే వాళ్ళు ఆయన మెయిన్ ఆయన చుట్టుపక్కల ఉంటారు కదా గవర్నమెంట్ సర్కిల్ వీళ్ళు ఆయన కరెక్ట్ రిపోర్ట్ ఇవ్వాలి అంతేగాని ఆయన ముందు మన అంతా బాగున్నా సార్ అన్నాం అనుకో రేపు రాబోయే ఎలక్షన్లో కంపల్సరీ కదా కాబట్టి లోకల్లో ఉండే ప్రాబ్లమ్స్ కావచ్చు గ్రౌండ్ లెవెల్లో ఆయనకి కరెక్ట్గా తెలియాలి బహుశా నాకు అతను క్లియర్గా తెలుస్తుందో తెలియదో నేను అనుకుంటున్నా అది కానీ అయితే ఉంటాయి ప్రాబ్లమ్స్ అనేది ఒక రూలింగ్ అనేది 100% ఏది కరెక్ట్ ఉండదు ఎక్కడో ఒక 10% 5% రాంగ్ ఉంటుంది అది ఎప్పుడంటే అతను తెలియనప్పుడు అతను కానీ తెలిస్తే ఖచ్చితంగా దాన్ని రెక్టిఫై చేస్తాడు నమ్మకం కూడా ప్రజలకు ఉంది కాబట్టి దాంట్లో ఎటువంటి ఇబ్బంది లేదు బాగున్నా సార్ ఇలానే చేయాలి టైరాలకి ఎవరు న్యాయం చేయలే చంద్రబాబు నాయుడు అసలు న్యాయం చేయలే జగన్మోహన్ రెడ్డి గారు మాకు మేలు చేశాడు ఆర్థిక పరిస్థితుల్లో కరోనా టైంలో 10,000 డబ్బులు వేసాడు మాకు న్యాయం చేశాడు అన్న ఎప్పుడు బాగుండాలి ఇలాగనే ప్రభుత్వాన్ని నడపాలి ఒడిదుడుకులు కరెక్ట్ చేస్తాడు ఇప్పుడు అటో ఇటో కావచ్చు కానీ తర్వాత న్యాయం చేస్తాడు సార్ బాగుండాలి ఎప్పుడు సంతోషంగా ఉండాలి అందరికీ అంటున్నాయి అదే అటో న్యాయం చేస్తున్నారు ఎవరికి వాళ్ళ బంధువులకే చేస్తున్నారు కానీ అన్ని కరెక్ట్ చేసుకోవాలి వాళ్ళు కూడా కొంచెం ఇబ్బంది ఉన్నది ఒడిదుడుకులు ఉన్నాయి వీళ్ళు మన వాళ్ళకే వీళ్ళకే చేయాలి వాళ్ళకి చేయకూడదు ఈ టైప్లో జరుగుతున్నది ఇప్పుడు చంద్రబాబు గారు ఉన్నప్పుడు ఎలా ఉంది పథకాలు మరి అప్పుడు ఎలా ఉండే పరిస్థితి టైలర్లకి అసలు విలువే ఇవ్వాలి చేతి పనులకి అసలు విలువే లేదు టైలర్లకి మంగళోళ్ళకి సాకలోళ్ళకి ఏ నాయకుడు రూపాయి వేసినోడు లేడు జగన్మోహన్ రెడ్డి గారు వచ్చి మాకు న్యాయం చేశాడు ఆయన ఎప్పుడు బాగుండాలి వైఎస్ రాజశేఖర రెడ్డి కన్నా కూడా జగన్మోహన్ రెడ్డి మాకు న్యాయం చేశాడు 3 చోట్ల ఉండడమే కరెక్ట్ ఒక దగ్గర పెట్టి డెవలప్ చేసి ఒకరికి వదిలేసేదానికన్నా 3 దగ్గరలు ఉంటే ఆ సమస్య రాదు ఇంకా అది 3 దగ్గరలు ఉన్నాయి కాబట్టి అభివృద్ధి అనేది 3 దగ్గరలు ఉన్నందువల్ల మంచిగా జరగద్ది ఒక దగ్గర చేసి అది వదిలేసి ఒకప్పుడు తమిళనాడు పోయింది ఇప్పుడు హైదరాబాద్ పోయింది ఇప్పుడు మన రాష్ట్రాలు అన్నీ బాగుండాలంటే విడివిడిగానే ఉండాలి అన్యాయం లేదు దాంట్లో న్యాయం ఉన్నది వాళ్ళ హరాసన బట్టి తొలగించారు లేనోళ్ళు ఉన్నారు ఉన్నోళ్ళు ఉన్నారు ఉన్నోళ్ళకే తొలగించారు లేనోళ్ళకి ఉన్నాయి కానీ కొంతమందికి గవర్నమెంట్ ఉద్యోగస్తులు కూడా ఇళ్ళు వచ్చి ఉన్నాయి గవర్నమెంట్ ఇళ్ళు అవి ఇవ్వకూడదు ఆ ఓట్లో వాలంటీర్లు కొద్దిగా గందరగోళం ఉన్నారు వాళ్ళకే ఇవ్వాలి అది గవర్నమెంటే దగ్గరుండి చేయాల్సిన పని అది అంతా బాగానే ఉన్నా సార్ కానీ సార్ చేయాల్సింది ఏంటంటే సంవత్సరం కూడా అడవా పింఛన్ అయ్యి మామూలుగా పెద్దోళ్ళు ముసలాళ్ళు మా అమ్మ ముసలామే పింఛన్ ఇస్తున్నారు కదా సంవత్సరానికి 2,000 మామూలుగా 2,250 రూపాయలకి నా 2,000 పెన్షన్ అన్నారు కదా అది పెన్సలా సరే కరోనా వచ్చింది కదా వచ్చింది కానీ ఇప్పుడు కొద్దిగా న్యాయం చేసుకుంటా రావాలి కదా అది కానీ కొంతమంది ఏమంటున్నారంటే చంద్రబాబు నాయుడు అయితే ఆయన రాగానే మనకి ఇచ్చేస్తాడు చేతిలో అనే టైప్లో చెప్తున్నారు మరి ఆయన ఉన్నప్పుడు ఇచ్చారా మరి ఇవ్వాల సార్ ఇస్తాడు
తొందరలో న్యాయం చేస్తాడు అందరికి ప్రతి ఒక్కరికి. నో ప్రాబ్లం. కాకపోతే ఏంటంటే కింద సచివాలయం వాళ్ళు చెప్పినప్పుడు కలెక్టర్స్ ద్వారా వీళ్ళకి రిప్లై రావడం లేదు కొన్ని ఈ భూముల గురించి. ఆ ఆక్షన్ తొలగియాలని లేని వాళ్ళకు ఉందని ఉన్న వాళ్ళకు ఉందని లేని మీకేం లేదు. మీకు 10 ఎకరాలు ఉందని వస్తుంది. మీ పెన్షన్లు అన్నీ కట్టు కార్డు కట్లు అవి కలెక్టర్ దాకా పోయినా కూడా అవి రిటర్న్ రావడం లేవు. ప్రతి మండలంలో 10 మందికి ఉన్నాయి. అందరూ తిరుగుతూనే ఉన్నారు పాపం. మేము కూడా బాధ్యులమే. అంటే మధ్యలో అధికారులు మిస్టేక్ ఉండదా? అది ఏదో ఆక్షన్ వీళ్ళకి తెలియడం లేదు పాపం. వీళ్ళు ఏం చేయకూడదని కాదు కానీ కలెక్టర్కి తెలియజేసినా కూడా వాళ్ళు వీళ్ళ ద్వారా తీసుకుంటున్నారు మళ్ళీ వాళ్ళు వీళ్ళకి చెప్తున్నారు అది మాత్రం పోవడం లేదు. చాలా ప్రాబ్లం ఉంది అది. 10 ఏం లేని వాళ్ళకి కార్డు పోయింది 10 ఎకరాలు ఉన్నట్టు వచ్చింది. దాన్ని ఎవరు ఏం చేయలేకున్నారు. అట్లాంటి మిస్టేక్లు ఆ గవర్నమెంట్ వాళ్ళ నెంబర్లు ఇచ్చున్నారు కదా వాళ్ళతో కూడా 7-8 నెలల నుంచి మాట్లాడుతూనే ఉన్నాం. వాళ్ళు అవుతుంది అది చేస్తున్నాం పై వాళ్ళకి తెలియజేస్తే సెక్రటరీలకి అది కంప్లీట్ అవుతుంది. ఈ ఇట్లాంటి ప్రాబ్లమ్స్ ఉన్నాయి. ఏదో ఒకటి చిన్న ప్రాబ్లం వల్ల చిన్నగా బాధపడుతున్నారు. మిగతా అన్నీ బాగానే చేస్తున్నాడు. ఇప్పుడు అన్ని డబ్బులు ఉచితంగా ఇచ్చేస్తున్నాడే కానీ ఉండే మిస్టేక్ని చేసి తొలగదీయాలి. వాలంటీర్లకు ఏమీ తెలియదు పాపం. వాళ్ళ వల్ల ఇప్పుడు తహసీల్దార్ ఆఫీస్ ఉంది ఆడకపోతే ఆయన కాకపోయినా డీటీ గారు వీళ్ళు చేస్తున్నారు. వాలంటీర్లకి ఏం తెలియకపోయా ఈ ప్రజలకే తెలుసు ఎక్కువ. వాళ్ళ వల్ల ఏం పెద్ద ఇదేం లేదు. నేరుగా సచివాలయం పోయే చేస్తున్నాం మేము. జగన్ ప్రభుత్వం వచ్చిన తర్వాత రేషన్ కార్డులు చాలా అన్యాయం తొలగించారు. అదే కాదు ఇప్పుడు చెప్పింది అంటే కావాలని తొలగిలా ఇట్లా మిస్టేక్లు జరిగి తొలగి కట్ అయిపోతున్నాయి. ఆ కట్ అయిపోయింది కదా ఆ మిస్టేక్ యాడ్ ఉందని ఎవరు తెలుసుకోలేకున్నారు. పొలం లేదు అని తహసీల్దారులు సర్టిఫికేట్లు ఇచ్చారు ఈయనకి పొలం లేదు అని. ఇచ్చినప్పుడు అది యాక్షన్లో పోవాలి కదా. పోనప్పుడు నీ కార్డు కట్ అయిపోతుంది ఆడ పెండింగ్ పడిపోతుంది. అవే కార్డులు పెండింగ్లు అవే ఆ పార్టీ ఈ పార్టీ అని ఆ చెప్పుకోవడం కానీ ఎవరు తెవరు తీరట. నేను ఆ పార్టీలో ఉన్నానని ఈ పార్టీ అని కార్డు తీసేస్తారు కదా నాకు. కానీ రాజధానులు అనేది ఇప్పుడు ఆలోచించకూడదు. ఆయన తొందరపడ్డాడు దానివల్ల అందరూ ఆ మాట్లాడడం ఈ మాట్లాడడం. కర్నూలు కోర్టు అంటే ఒకప్పుడు చంద్రబాబు ఒక బ్రాంచ్కి ఇచ్చేశాడు దాన్ని మొదలు పెట్టుకొని వీళ్ళు పోతున్నారు. రాజధానులు అనేది కష్టమే. పరిస్థితి అంటే ఈ లేవు కదా 3 రాజధానులు చేయాలని. వాటి వల్ల ఒక కొంచెం జనాలకి ఇబ్బందిగా ఉంది. అది అంత ఈజీగా ఇప్పుడు జరగదులేండి. కాకపోతే ఏం లేదు. ఈ చిన్న చిన్న వాటి వల్ల సచివాలయానికి రోజుకి 10 మంది పోతున్నారు సార్. మెయిన్ అదే పొలం లేనివాడికి పొలం ఉంది పొలం లేనివాడికి ఉంది కార్డులు కట్టు ఆ కట్టు వల్ల బ్యాడ్ అనుకుంటున్నారు. అది ఆ యాక్షన్ ఎక్కడుందో ఎవరికి తెలియడం లే. నేను కలెక్టర్ ఆఫీస్కి పోయి కలెక్టర్తో మాట్లాడాను. ఆయన డిఎస్ఓని పిలిచాడు రేషన్ కార్డుకి. పెన్షన్ పోయింది పెన్షన్ లేదు రేషన్ కార్డు లేదు. ఇవన్నీ చేసిన తర్వాత మళ్ళా ఎక్కడా లేదు స్టేట్లో 15 ఎకరాలు ఉందని మన సచివాలయంలో కనిపిస్తుంది. అది తెలుసుకోలేకున్నారు. దానివల్ల ఈ కార్డుల విషయాలు చాలామందికి ఇట్లే బాధపడుతున్నారు. కానీ అది సెక్రటరీలకు తెలియజేస్తే అది ఎవరు చేయాలి. ఇప్పుడు గవర్నమెంట్కి మనం అది 00లు ఇచ్చారు కదా ప్రతి ఒక్కరు ఫోన్లు చేస్తున్నారు. వాళ్ళు మనకు రిటర్న్ చెప్తున్నారు కానీ అక్కడికి తెలియజేయడం లేదు అది కనుక్కోవడానికి. అది ప్రతి మండలంలో సమస్యలు ఉంది. కడపలో ఉంది శ్రీకాకుళంలో ఉంది. కమిషనర్ ఆఫీస్కి కూడా పోయినాం. మీరు ఇక్కడికి ఎందుకు వచ్చారు కలెక్టర్ ఆఫీస్కి వెళ్తే చాలు కలెక్టర్ని కలవని అన్నారు. కలిసిన తర్వాత ఉండేటివి కూడా కట్ అయిపోయి అంటే వాళ్ళు కట్ చేయాలని చేయడంలా. ఇంతమంది ప్రాబ్లం పెడుతున్నారు కదా అడుగుతున్నారు కదా అది ఎక్కడ ఉందనే తెలుసుకోవాలి కదా వాళ్ళదే. మనకేం తెలుస్తుంది సచివాలయాలకే తెలియదు పాపం. ఐఏఎస్ ఆఫీసర్లే చేయాలి. ఈ ప్రాబ్లమ్స్ ఎక్కువ ఉన్నాయి సార్ రాష్ట్రంలో మన రాష్ట్రంలో. నాకైతే బ్రహ్మాండంగా ఉందన్న. నాకైతే జగన్ ద్వారా నాకు ఏది 1 రూపాయి రాలా. కానీ ప్రభుత్వం బాగుంది. ఒక చిన్న కరెంటు ప్రాబ్లం వల్ల నాకు అమ్మఒడి కూడా పడలా. అది అయితే నాకు పడలా అయినా బ్రహ్మాండంగా ఉంది. వాలంటీర్ వ్యవస్థ ఉందన్న పర్లేదు.
బ్రహ్మాండం ఉంది. ఇప్పుడు అంతకుముందు వాలంటీర్లు లేనప్పుడు నాకు రేషన్ కార్డు కూడా లేదు. చంద్రబాబు నాయుడు ప్రభుత్వంలో వాస్తవం చెప్పాలంటే 1500 రూపాయలు రేషన్ కార్డుకి లంచం ఇచ్చున్నా. ఒక రేషన్ కార్డు తెప్పించుకునే దానికి 15,000 రూపాయలు దాకా ఇచ్చున్నా. అంటే నేను వర్కర్ని, ఒక దగ్గర వర్క్ చేస్తున్నా, నేను టక్కన పోలేను, నాకు ఒక రేషన్ కార్డు కావాలి అనేసి ఇచ్చిన నా ఒక్కడికే వచ్చింది రేషన్ కార్డు. మా కుటుంబ సభ్యులకి ఊరికి రాల, మళ్ళీ ఒక్కొరిని యాడ్ చేసుకుంటూ వచ్చిన. జగన్ అన్న ప్రభుత్వం వచ్చినాక మొత్తం క్లియర్ అయింది, మొత్తం క్లియర్ అయిపోయింది. అందుకని నేను పక్కా టీడీపీ క్యాండిడేట్ని వాస్తవం చెప్తాను. సరే జగన్ అన్నకే ఓటేసిన అంటే ఇవాళ యూత్ నాయకుడు కావాలని బాగా చేసినారు జగన్. మరి అందుకే నా రచనారెడ్డి స్వీట్స్ అని ఉంది, అదే షాపు రచనారెడ్డి స్వీట్స్. బోర్డు కూడా వైఎస్ఆర్ పార్టీ బోర్డే పెట్టేసాను, కావాలంటే బోర్డు అయినా తీసుకోండి. పేరు కూడా రచనారెడ్డి అని పెట్టి కలర్ కూడా వైఎస్ఆర్ కలరే పెట్టిన బోర్డు. ఏంటంటే అభిమానం అభిమానమే, మనకు పనిచేసే నాయకుడు కావాలి. ఉద్దేశం ఏదో బాగుంది, అన్నీ బాగున్నాయి. సవ్యంగా నచ్చిన పథకాలు ఏంటంటే 18,000 రూపాయలు ఒకటి ఇచ్చినాడు కదా, అదొకటి. తర్వాత వచ్చి అమ్మఒడి, పోతే ఇది ఉన్న మహిళలకు, డ్వాక్రా మహిళలకు రుణమాఫీ, రుణాలు ఇచ్చినాడు కదా, వడ్డీ ఇచ్చినటువంటిది. ఈ పథకాలు బ్రహ్మాండంగా ఉండే వాలంటీర్ సర్వీసులు కొన్ని ఊళ్ళలో బాగానే ఉండాలి, అందరి ఉద్దేశం చెప్పలేం కదా మనం. కాబట్టి నా వరకు అయితే బాగుంది. జగన్ వాళ్ళు బాగున్నాయి, పథకాలు కూడా బాగానే ఇస్తాం. వాలంటీర్ కూడా బాగానే వస్తూ ఉండరు, పోతూ ఉండరు పరిస్థితులు. అది ముందుకి వాలంటీర్ ఉంటే బాధ్యతగా వచ్చిస్తుంది, వాలంటీర్ లేనప్పుడు బాధ్యతలు ఎట్లా వస్తాయి? ఎవరు ఫోన్లో చేసుకుంటాను. పథకాలు పర్వాలే, బా అప్పటికైనా మేలే ఇప్పుడైతే పథకాల వల్ల నష్టం ఏమి లేదు. 10 రూపాయలు బాగానే ఉండదు. ఏం అన్యాయంగా ఏం తొలగిస్తలే, పక్కా ఉన్నవాడు గుండి ఇచ్చారు, లేనివాడు పెట్టి పడ్డాడు. ఆ ఉద్దేశం పడుతుందంటే మూడు దానంటే మోడీ అప్పుడు శంకుస్థాపన చేశాడు కాబట్టి అందరూ ఆడే పెట్టాలని కొంతమంది అంటారు. ఆస్తులు ఉన్న వాళ్ళు అక్కడ కావాలంటారు, ఆస్తులు లేని వాళ్ళు ఎక్కడ పెట్టినా అన్ని దగ్గరలు పెడితే అంతా డెవలప్మెంట్ అవుతుంది. మూడు దగ్గరలు అయితే 10 మంది ఉద్యోగస్తులు పెరుగుతారు. తాగేవాళ్ళు ఏమి తగ్గుతున్నారు, తాగేవాళ్ళు 200 కాదు 300 అని తాగే ఆపేదంటూ ఉండదు. నువ్వు ఎంతన్నా పెట్టు, మొత్తం మీద తగ్గారు, ముందు తాగడం తగ్గిపోయారు, ఆపేదంటే తెలివితేళ్ళు పెరుగుతున్నాయి జనాలకి. 1000 రూపాయలు మార్చాలంటే ఈ 1000 రూపాయలు అయిపోతారు పెట్టనే ప్రతిష్టలు ఉండదు. తగ్గింది తగ్గి అంతే. ఇప్పుడు ఉన్నవాడు తాగుతాడు, లేనివాడు గమ్మున ఉంటాడు. డబ్బు ఉన్నాడు నేను అసలు తాగను. ఒకప్పుడు ఎవరు నాలుగైనా తాగండి, ఇప్పుడు తాగేది ముగించుకున్నాను. నేనేం అనుకున్నా వద్దు, ఏ రోజు 50 వేలు నవ్వుది కూడా 100 రూపాయలు వీడు తాగాలన్నా నాకు తాగాలని లేదు. ఎలా ఉన్నారంటే ఇంకా కొంత టైం పడుతుంది పూర్తిగా. ఈ పథకాలు విపరీతంగా పెట్టేశాడు ఆయన కాబట్టి ఎందో జరుగుతూ ఉంది, కొంత టైం పడుతుంది. మధ్యలో అధికారులు ఎవరు సమాధానం కూడా చెప్పడంలో, వాలంటీర్ అంటారు, వాలంటీర్ ఏం చేస్తున్నారు? 3 మార్లు చెప్తే ఆధార్ కార్డు వరకు మారలేదు, రేషన్ కార్డు ఒక దగ్గర, ఆధార్ కార్డు ఒక దగ్గర, ఎవరు మారవాళ్ళు దానికి? మిసా పోతే ఇంకోటికాడ పోంటాడు, బ్యాంకుకి పోంటాడు, బ్యాంకుకి పోతే ఆడ జనాభా అంటారు, అక్కడ వర్కౌట్ ఎక్కడ చేయటం లేదు. వీళ్ళని అడిగితే వీళ్ళు ఏం చేస్తారు? ఏమి లేదు. ఇప్పుడు మగ్గం గుంటలు అనేటివి ఒకటికి 3 మాటలు ఉండే వాళ్ళకి వేసా, లేని వాళ్ళకి వేసా, అందరికీ వేసా. ఒక్కొక్కడు భార్య భర్త కూడా ఇడాకులు ఇచ్చినట్టు కూడా కార్డులు తెచ్చుకున్నారు. అవి ఎయిర్పేషన్ ఎవరు చేస్తున్నారు? ఎవరైనా చేస్తున్నారా? ఎవరు చేయడం? వాలంటీర్ ఎక్కడ ఎక్కడ ఫలాని వార్డులో ఫలాని వాలంటీర్ కరెక్ట్గా చేసే వాలంటీర్ ఆఫీసులు, పై ఆఫీసులు వచ్చి ఏ వార్డు చెక్కింగ్ చేస్తున్నారు, ఏ వార్డులో కరెక్ట్గా ఉన్నది? భార్య భర్త ఇడాకులు చేసుకునే రాత్రి ఇద్దరు ఒక దగ్గర ఉండే దాన్ని ఎవడు అడుగుతున్నారు? వాలంటీర్ అడగాల, అన్నీ ఆ విధంగా ఉండే. జగన్ మంచి చేసినా ఇక్కడ మంచి జరిగితే కదా, ఇక్కడ జరగాలి కదా. ఎవరిదైనా కూడా తప్పు తప్పే కదా, ఇప్పుడు ఆయనకే కదా వస్తుంది బ్యాట్ను, ఆయనకే కదా వస్తుంది. ఇప్పుడు గత ఎప్పుడో ఒక 4-వీలర్ వెహికల్ అయినా కానీ ఓడి అమ్మేసినా కూడా ఓడి పేరుతోనే మారటం లేదు, ఆన్లైన్లో చూపించడంలో. వీళ్ళు లేనోడిది ఉన్నట్టు, ఉండేవాడిది లేనట్టు అట్ట మార్పులు రాయేసి ఇక్కడ చాలా మంది ఇబ్బంది పడుతున్నారు. సరైన ఎంక్వైరీ లేదు, సరైన ఎంక్వైరీ లేదు. ఇప్పుడు మా నాయన పేరుతో, మా తాత పేరుతో 5 ఎకరాలు ఉందనుకో,
అది అట్టే ఉన్నది అది మారలేదంటాడు. ఇప్పుడు ఓడికి పోతా ఉంది, ఈడు అమ్ముకొని ఇప్పుడు ఏమి లేకుండా కూలికి పోయేవాడు పరిస్థితి కూడా రేషన్ కార్డు ఎత్తేస్తున్నారు. పరిస్థితి అయినా అట్టే ఉన్నది, మధ్య వ్యక్తిలో అల్లాడుకుంటున్నాడు. ఓడు నాయుడు, ఈడు రెడ్డి, ఓడి మీద ఈడు, ఈడు పోతే ఓడు, ఓడిపోతే ఈడు అని పరిపాలన ఉన్నాడు. ప్రజలు మధ్యలో ఇబ్బంది పడుతున్నారు. ఏ కులమైతే ఉంది, ఇప్పుడు అన్నీ నమ్మించాక జగన్ కూడా అందరూ ఓట్లు వేస్తాను కదా గెలిచింది, అందరూ వేస్తే గెలిచాడు, దాని తగ్గట్టు ఎంతమంది ఏడు ఇబ్బంది పడుతున్నారు. ఏ ఇప్పుడు ఒక మండలంలో పలాని మండలంలో జగన్ తిరిగి ఏం ఏమి కనుక్కున్నాడు, ఏమి చేస్తున్నాడు? ఇప్పుడు వీళ్ళ మీద కూడా వస్తుంది, వాలంటీర్ల మీద కూడా ఏం చేస్తున్నాడు, వాలంటీర్లు ఏం చేస్తున్నాడు చెప్పు. గ్రౌండ్ లెవెల్కి వచ్చాయని కనుక్కోవాలి మరి. కనుక్కోవాలంటే ఇంక ఇప్పుడు మిడిల్ ఫ్యామిలీ వాడు తప్పు చేయనా కూడా అందుకే కొడుకు తప్పు చేశాడు అప్పకే కదా వస్తుంది. అదేవిధంగా ఇప్పుడు జగన్ మంచిగా చేస్తున్నాడు, మంచిగా అయినా కూడా వీళ్ళు ఆడ నీళ్ళు రాకపోయినా 10 గుంటలు రాస్తున్నాడు, నీళ్ళు వచ్చేవాడు గుంట రాయి కూడా సాలోలు కూడా లేనివాడికి ఊడికి చెందటంలో ఉండేవాడికే చెందుతా ఉన్నాయి. జగన్ ప్రభుత్వం మాత్రం ప్రస్తుతానికి ఆడేమో బాగా జరుగుతుంది, ఇక్కడ పరిస్థితులు బాగల, భూములు లేనివాళ్ళకి కూడా ఉన్నదని చూపిస్తుంది. మనకు ఉండేది 26 సెంట్లు, ఆడ 11 7 ఎకరాలు చూపిస్తుంది. ఎంఆర్ఓ ఆఫీస్ కాడిపోతే నీకు 7 ఎకరాలు ఉన్నాయి, పాస్బుక్ ఇవ్వమంటే అతన్ని నేనేం చేస్తుంది, పాస్బుక్ నేను ఇల్లేను నచ్చాను అంటది. ఇస్తే కైగల వాళ్ళు అడుగుతారు, అడిగితే మీ మీదనే చెప్తామ్మా, నాకుండేది 26 సెంట్లు, భూ సర్వే నెంబర్తో కూడా తీసుకొచ్చి చూపించినా, కాదు ఇది నీ భూమి అన్నారు, దాంట్లో డిలీట్ చేయమన్నా చేయను అన్నారు, మళ్ళీ తిరిగిన అమ్మఒడి రాలా, అమ్మఒడి రాలా, 26 సెంట్లకి అమ్మఒడి రాలా, రైతు భరోసా పెట్టుకుంటే రైతు భరోసా రాలా, చిన్నపిల్లల కళ్ళకి 47 సంవత్సరాలు పెట్టుకుంటే దాంట్లో భూమి ఉండదు, నీకు 3 ఎకరాల 92 సెంట్లు ఉందని ఉండదు అన్నారు. 3 ఎకరాల 92 సెంట్లు లేదు, 7 ఎకరాలు లేదు, పాస్బుక్ లేదు, భూమి లేదు, ఇద్దరు పిల్లలు ఆడ గవర్నమెంట్ స్కూల్లోనే చదువుతున్నారు. వాళ్ళకంటూ ఏ పథకం ఈరోజు జగన్ జరిగినాక అతను పంపిస్తున్నాడు, కానీ మనకు మాత్రం ఒక ఏ పథకం ఒకటి కూడా రాలా. ఈ అధికారుల కాడ వీళ్ళ మీద వాళ్ళు, వాళ్ళ మీద వాళ్ళు, వీళ్ళు వాలంటీర్లు అడిగితే మీ కంప్యూటర్లు మేము పంపిస్తున్నాం, ఆడ భూమి ఉండదు అంటారు. ఆడ భూమి అడిగితే నీ పేరుతో ఆధార్ లింక్ చేస్తే ఏం లేదు, మామిడి భూమి చూపిస్తుందంటే వీళ్ళు భూమి ఉండదు అంటున్నారు. ఏం మా భూమి ఉండదు అంటే అది మా తాతలు ముత్తాతల ఆస్తులు, ఊళ్ళో 20 మందికి జనాభా కమ్మేశారు, ఆ సర్వే నెంబర్లు ఎక్కడ ఉన్నాయో, వీఆర్ఓ కడిగి పోవాలంటే డబ్బులు, పనులు చేయడు, ఇదిగో అదిగో అంటారు, గట్టిగా మాట్లాడితే మేము చేయబోని ఖచ్చితంగా అంటున్నారు. తిరిగి తిరిగి నేనే 3 నెలలు తిరిగాను, 5 సంవత్సరాలు ఈ సంవత్సరం వరకు ఎక్కిలే ఎంఆర్ఓ కడిగి తిరిగి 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 మోచుకునేసిన అమ్మఒడి అన్ని పథకాలు మోచుకునేసేసి ఈ రోజుకి నాకే పథకం వద్దు, ఇంటి కోసం కూడా పెట్టుకొని అప్లికేషన్లు, ఏ ఇల్లు రాలా, ఏ పథకం రాలా, మొత్తం తిరిగి దీనికి నా మా డాబా మా నాన్న ఇచ్చిన డాక్యుమెంట్లు ఉన్నాయి, మా భూ సర్వే నెంబర్లు ఉన్నాయి, నాకుండేది 16 నెంబర్ ఖాతా నెంబర్లో 26 సెంట్లే. నేను ఎంఆర్ఓతో వాదించినాను, ఎంఆర్ఓ ఉన్నది నీది మీ కై అమ్మేశారు కదా, వాళ్ళకి పోయి చెప్పుకోమన్నది, మా తమ్ముళ్ళకి మా బంధువులకి అందరికి పోయి వాళ్ళ పేరుతో రిజిస్టర్ చేయించిన కోర్టులో, కోర్టు రిజిస్టర్ చేసిన కాగితాలు కూడా ఎంఆర్ఓ కడిగి పోతే అమ్మ మేము చేయము, అప్పుడు భూమి లేదన్నాడు కదా, ఇప్పుడు ఎందుకు చేస్తున్నారని అట్ట పెండింగ్ పెట్టారు. అప్పుడు పూర్తిగా నాకు 7 ఎకరాలు లేదు తెలుసుకున్నా, ఇది నాది కాదని అందరూ పోయి చెప్పుకున్నా, వాళ్ళు కొంతమంది రిజిస్టర్ చేసుకున్నారు, ఆ కాగితాలు ఎత్తుకుని పోతే ఈ రోజుకి నేను చేయలే. గట్టిగా మాట్లాడితే ఈ భూమి మీదంటున్నారు, నాకు ఉండేది ఆ ఖాతా నెంబర్లో 16 26 సెంట్లే ఉండేది, 7 ఎకరాలు చూపిస్తుంది, దీనివల్ల ఆడ ఎంఆర్ఓ ఆఫీస్లో 7 ఎకరాలు చూపిస్తుంది, 7 చూస్తే 3 ఎకరాల 92 సెంట్లు, నాకు ఉండేది ఒరిజినల్ 16 26 సెంట్లే. కానీ గట్టిగా అడిగితే సమాధానం వాలంటీర్లు చెప్పడం వల్ల మేము పెడుతున్నాం వస్తున్నాం ఉన్నారు. ఇప్పుడు నా 5 6 పథకాలు బొంగొట్టుకునేసిన ఈరోజు జగన్ రూపాయిగా నాకు ఇవ్వాల. ప్రభుత్వం పథకాలు ఏమో వదులుతున్నాడు, కానీ మధ్యతరగతికి రావటం వల్ల ఏం లేనివాడికి, ఏమి అర్హత లేనివాడికి, పలుకుబడి లేనివాడికి నాకు రావటం లే. ప్రభుత్వానికి వ్యతిరేకం అవుతుంది, దీన్ని అడిగేవాళ్ళు ఎవరు, ఖండించేవాళ్ళు ఎవరు, ఖండిస్తే జరగదు. మరి టీడీపీని గెలిపించుకుంటారా, మరి వాళ్ళు చేస్తారు? ఏ టీడీపీ గెలిచినా ఏది గెలిచినా మనకి ఏది గెలిచినా మనకు ఎవరైనా ఒకటే, వైసీపీ అయినా ఒకటి, టీడీపీ అయినా ఒకటి, మనకు పని జరిగితే మన పని జరిగేది చూసుకుంటారు. ఇప్పుడు ఇటు చేయలేదు ఇంటి తిట్టుకుంటాం, రేపు ఓడి చేయలేదు ఓడి తిట్టుకుంటాం, అది కాదు మనకు కావాల్సింది. ఏ ఓడిని తిట్టుకుంటే ఇంటి తిట్టుకుంటాం, మనకు కన్ను నార్మల్గా పోవాలా, ఉండాది ఉండాది లేదు లేదు. నేను చెప్పిన నాకు పాస్బుక్ ఇండి 7 ఎకరాల 11 సెంట్లు ఉంది ఇండి, నేను బ్యాంకులో పోయి తాకట్టు పెట్టేస్తా, భూమి వాళ్ళ వాళ్ళు వస్తారు మీకే చెప్తారు, అప్పుడు మీరు పోయి ఎన్క్వైరీ చేసుకోండి. ఏది వీఆర్ఓ అని పంపిస్తాము అంటే ఏ వీఆర్ఓ వస్తున్నాడో సర్వేలు కడిగిపోతే 22,000 15,000 లంచం అడుగుతుంటారు. నీ కై మీద రాకుండా సర్వే అని చూసుకుని మమ్మంటారు ఎవరో సర్వే మీద రాస్తే ఓడి మేము ఆడి మేపేది మేపు మేపు ముగించుకునేస్తున్నాము.
ఆ పథకాలకు బదులు ఈ పథకాలు ఎక్కువైపోయినాయి. మాకు పనులు ఎక్కువ ఉన్నాయి, ఉండే పని బాగుకొట్టుకునేసి వాళ్ళకి లంచాలు ఇవ్వలేక మేము తిరిగి తిరిగి గట్టిగా మాట్లాడి సమాధానం ఎవరిలా ఎదుర్దం కాగితాలు ఎత్తుకొని పోవటం తిరగటం కాగితాల రూపంగా ఏం ఎవరు సమాధానం ఇవ్వలే. ఎంఆర్ఓ ఆఫీసులు అక్కడ ఉన్నాయి, ఆఫీసులు కాడిపోతే వాళ్ళేమో మేము చేస్తున్నాము ఇదిగో మేము పంపిస్తున్నాము అంటున్నారు. ఉండే రేషన్ కార్డు కూడా పోతున్నాయి, పెన్షన్లు పోతున్నాయి, రేషన్ కార్డులు పోతున్నాయి. కానీ న్యాయంగా ఎత్తుకుంటే ఒక రకంగా ఎన్క్వైర్ చేస్తే పథకం అంటూ ఏం లేదు. ఏ పేదవాడికి ఏది రావటం వల్ల వచ్చే వాళ్ళకి వస్తున్నాయి. ఈ రోజుకి ఒక పథకం అనేది రండి, ఎన్క్వైరీ చేసుకోండి. నా భూమి ఎంత, నా ఆధార్ లింక్ కొట్టండి, నా ఆధార్ లింక్ ప్రకారం భూమి ఎంత ఉందో చూపిమనండి. అంతా నాకు ఎంత ఉంటే భూమి అనే ఇవ్వండి, లేదా పథకాలనే ఇవ్వండి. అది లేకుండా ఇది లేకుండా నువ్వు భూమి అన్న లేదని డిలీట్ చేయండి. నాకు 26 సెంట్లు ఉందని నేను చెప్తుంటా. మా తల్లిదండ్రులు రిజిస్టర్ కాగితం ఉంది, దాన్ని చూసుకోమన్నది. దాంట్లో ఏదో పొరపాటు ఉండింది, నాకు అర్థాన్ని ఇప్పించండి. పథకాలు వద్దు, అది ఇచ్చేసింది. లేదు అది లేదు, ఏదో పథకం నాకు లేదు. ఇదో నీకు 26 సెంట్లు, దానికి ఒక పాస్బుక్ ఇస్తే ఆ 26 సెంట్లకి ఏదో పెట్టుకుంటా. నాకు ఈ అమ్మఒడి ఏది వర్తిస్తుందా, తిరిగితే నేను నిరాశ కలిగిపోయినా. అది పరిస్థితి ఏం బాగలేదు. పథకాలు వస్తున్నాయి కానీ అందరికీ రావడం లేదు. ఎవరికో అందిన వాళ్ళకి అందుతున్నాయి, 150 మందికి అందుతున్నాయి, 50 మందికి అందడం లేదు. ప్రతి ఒక్కరూ ఇది జగన్ పరిపాలన, మాకు ఇది కావాలి అది కావాలని చెప్తాను కానీ చేసేది ఏం లేదు. అన్నీ అందాయి, ఇప్పుడు కూడా పథకాలే అందుతున్నాయి కొంతమందికి, కానీ 150 మందికి వస్తున్నాయి, 50 మందికి రావడం లేదు. అదే చంద్రబాబు ఉన్నప్పుడు 100కి 100 మందికి వచ్చేవాళ్ళు. వాలంటీర్లా వాళ్ళు మనం చెప్పేది ఒకటితే వాళ్ళు ఒకటి చేస్తారు. ఏం బాగలేదు. మనం తిరగాలి బ్యాంక్ కాడికి, 20 సార్లు తిరిగి మనం కనుక్కోవాలి. వాళ్ళు ఏం చెప్పేది లేదు, అడిగితే చెప్తాంలే చేస్తాంలే అంటారు. అంతే మళ్ళా మనం తిరిగి మాకేం 10,000 వచ్చింది, బండి మీద లోన్ వచ్చింది పెట్టుకున్నాం. కానీ మన పోలీసు వాళ్ళు వచ్చి 6 గంటలకు తీసేమన్నారు, తీసేసి వాళ్ళు కొడతావు లేకపోతే తీసేయండి మీరు అన్నాడు. మేము వెళ్ళిపోయాము, ఇప్పుడు లోన్ ఇచ్చారు పెట్టుకున్నావు కడుతున్నావు, వాళ్ళు తీసేయమంటారు, అప్పుడు మేము ఏం పెట్టి కట్టాల? మేము ఎంత బతకాలి? అసలు ఏం పాలన ఇది? 6 గంటలకు తీసేయండి మీరు అని చెప్పాడు, తీసేసాం. ఇప్పుడు లోన్ ఇచ్చావు నువ్వు బాగానే ఉంది కానీ మేము కట్టాలి కదా తిరగ, అప్పుడు లోన్ తీసేస్తే మేము ఎట్టు పెట్టి కట్టాలి? పేదాసేది ఎట్ట బతకాలి? ఏం పనులు ఇది? నెలకు 300 కడుతున్నాం. వాళ్ళు ఏమంటే మేము చెప్తాము ఏమంటారు, అది ఏం పనులు అయ్యా? లోన్ ఇచ్చావు కట్టమన్నావు, బండి పెట్టుకోమన్నావు పెట్టుకున్నాము, ఇప్పుడు తీసేయమంటే మేము ఏం పెట్టి కట్టాలి లోను? ఏం కడతాము? 10 రూపాయలు అమ్ముకుంటే కదా కడతామా? వాళ్ళ పాటికి వాళ్ళు లోన్ ఇచ్చేసి బ్యాంక్ వాళ్ళు కట్టమని, వాళ్ళు ఏమంటే పోలీసు వాళ్ళు బండి తీసేయమని, మాకు చాలా ఇబ్బందిగా ఉన్నది.